সৈয়দনা আব্দুল্লাহ রাইত গভীর অইয়্যে, ঘরত গলইয়্যে, ইবা এক কদম বুঝি গইল্যো। এর ফরে দেখেদ্দে এই চাঁচ লাইটর মতো এক্কান নূর হোয়ালত্তুন চমক মারেদ্দে, গোডা ঘর বলে আলোকিত গরি ফেলিয়্যে। আমেনা খাতুনে হদ্দে, অবুক, এতিন ফঅরর ভিতরে আঁই আঁর স্বামীর ঢাকে ফাঁকে কেনগরি যাইয়্যুম? না, না, আঁধার গরি ফেলিয়্যুম। আত দুনোয়ান দিয়েরে হোয়াল বেড়াই চিবি ধইজ্যে। এডে দিয়া ফটো উগ্গা আছে না নাই? এডে দি নূর এক্কান দুঁর দি। সুবহানাল্লাহ। গোডা হোয়ালর নূর আঁধার গইল্যো, এডে দি এক্কান দুঁর দি। আমেনা খাতুনে হদ্দে, ইয়ান কেনগরি আঁধার গইজ্যুম? আত দুনোয়ান জব্দ গরি ফেলাই আস্তে গরি গালরে মেলিয়েরে, এত সুন্দর হোয়াল, হযরতে সৈয়দনা আব্দুল্লাহর হোয়ালত গাল মেলিয়েরে, এন ভাবে উগ্গা চুমা খাইয়্যে দে মা আমেনা খাতুনে। ও আব্দুল্লাহ মুহাদ্দিস দেহলভী আলাইহির রহমত মাদারিজুন নবুয়ত কিতাবর ভিতরে লেখেদ্দে, এই চুম খানর দেরি নাই, আব্দুল্লাহর হোয়ালত্তুন নূর ইয়ান আমেনার কাছে ট্রান্সফার অই গেইয়্যে। আঁরার ডইল্যা বাফর নাফাক ফানি দি, মাজানর ফেডদি ঘুরিয়েরে লোফানি লইয়েরে দুনিয়াত ন আইয়্যে। এই হোয়ালে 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 আইস্যে দে, আব্দুল্লাহর হোয়ালত্তুন আমেনার হোয়ালত তশরিফ আইন্যে। বড় গরি হঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। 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 আমেনা খাতুন, তারা নূর ইয়ান যেত্তে ট্রান্সফার অই গিয়ে গই, এলা তারা রাতিয়া স্বামী স্ত্রীর যা খুশি তা তারা আদায় গইজ্যে। সকালে আব্দুল্লাহ হঅর-চঅর ফিন্দিয়েরে ঘরত্তুন বাইর অইয়্যে। প্রতিদিনর মতো মাইয়াফোয়া অল ও ধরি ধরি বই রইয়্যে আব্দুল্লাহরে চাইবার লাই। তে আজিয়া মাইয়াফোয়া অলে দেখিয়েরে উগ্গোরে উগ্গো ঠেস মারের। কিল্লাই জানি আব্দুল্লাহ আজিয়া চা ন যার। অইন্যদিন চাইলে হোয়ালত্তুন নূর চমক মাইত্তো। আজিয়া নূর ইয়ান হডে গেইয়্যে গই? কিল্লাই আইলাম, চলো এক্কানা যাই গই। ইন হদ্দে, ইবা উনর না ন উনের? আব্দুল্লাহ ন উনের? কিরে, অইন্যদিন মাইয়াফোয়া অলে হাতার ধরি বই থাইক্তো, আজিয়া আঁরে ঠেস মারের। থক গই, ইন ফুত্তাগাট্টো মাইয়াফোয়া, ইন থক গই। আঁই উগ্গা সম্ভ্রান্ত মাইয়াফোয়া আছে, ফরিবারর মাইয়াফোয়া। আঁর হাছে যেবা বিয়ার প্রস্তাব দিয়্যিল, ইবার নাম রোকেয়া বিনতে নওফল। আঁই ইবার হাছে যাইয়্যুম। যাইয়েরে ডাক দিয়ে, রোকেয়া, আইয়্যো চাই, আঁই তোঁয়ারে শাদি গরিবাল্লাই আইস্যি দে। তুঁই হইলা দে হতা ইয়ান আজিয়া ফুরন গইজ্যুম, আইয়্যো। রোকেয়া বলে দুঁরি আইস্যে। আইয়েরে চেহারা উজু চাইয়েরে হদ্দে, আর হনোদিন অনরে স্বামী লইতাম ন। আব্দুল্লাহ, অনে যিক্কাত্তুন আইস্যো ইক্কা যঅ গই। আব্দুল্লাহ এতিক্কা হাঁদানি মুখে হদ্দে, রোকেয়া, কি অইলো আঁরে এক্কানা হঅ না। আজিয়া আঁই বেগ্গুনর হাছে অফমানিত কা অইয়্যি? কি অইয়্যে হঅ না? কিল্লাই স্বামী ন লইবা দে? আব্দুল্লাহ, অনর হোয়ালত এক্কান নূর চমক মাইত্তো। ইয়ান দেখিয়েরে আঁত্তে মনে হইল দে, আঁর জীবন যৌবন, আঁর ধন দৌলত, বেক্কিন অনর কদমত কোরবানি দিয়েরে, অনরে এক্কানা স্বামী লইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। আঁই আজিয়া দেখি দে ইয়ান অনর হোয়ালত নাই। নিশ্চয় অনে শাদি গইজ্যন, অনর বিবির হাছে ইয়ান ট্রান্সফার অই গিয়ে। ইবা বলে এলমে নুজুমর মালিক। আগামী 10 বছরত ঝড় অইবো না বৃষ্টি অইবো, তুফান অইবো, বেক্কিন ইবা হইত ফাইত্তো। এলমে নুজুম মানি তারা উজু চাইলে ভবিষ্যৎ 10 বছরর খবর দিত ফাইত্তো দে। এতিক্কিন এলমর মালিক এই রোকেয়া হইদ্দে মাইয়াফোয়া ইবা। সুবহানাল্লাহ। ফেরেশান অইয়েরে গেল গই। ঘরত গেইয়র ফেরেশান। তই বিবি ফুছার লদ্দে, অ স্বামী, আঁই হনো বেয়াদবি গইজ্যি নে অনর লয়? হদ্দে কিয়া? হদ্দে নতুন শাদি গইল্লে স্বামী অলর মন ফরত থাকে, স্বামী অলর মন হাসি খুশি থাকে। আঁই দে এদ্দে অনে ফেরেশানির উদ্দি ফেরেশান, ফেরেশানির উদ্দি ফেরেশান। হুজুর, আঁই হনো বেয়াদবি গইল্লে আঁরে দেখাই দঅ, আঁই ক্ষমা চাই। তই মাথার উদ্দি আত দি হদ্দে, বিবি, তুঁই সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, তোঁয়ার আদব, আখলাক, চরিত্র আঁই মুগ্ধ, আঁই বেশি খুশি। তই অনে ফেরেশান কিল্লাই ইয়ান হঅ। হদ্দে ফেরেশান অই দে, আঁর হোয়ালত এক্কান নূর আছিল, ইয়ান চমক মাইত্তো, ঘরত্তুন বাইর অইলে ফর অই যাইতো, যিয়ানদি যাইন্দি ইজ্জত সম্মান ফাইতাম। আজিয়া দেখিদ্দি বেগ্গুনে আঁরে অপমানিত গরের। নিশ্চয়, নিশ্চয়, বউত কিয়া গুণী গিয়ানি অলে হদ্দে, আঁর হোয়ালর নূরগান, অ বিবি, তোঁয়ার হোয়ালত গেইয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, গেইয়ে দে ইয়ানর দলিল তোঁয়াত্তে আছে না হনো, দেও চাই। হদ্দে, হাঁ, হাঁ, অনর হোয়ালর নূর ইয়ান আঁর হোয়ালত আইস্যে দে, ইয়ানর দলিল আছে। কি দলিল? হদ্দে, ফইল্লার দিন রাতিয়া যেত্তে ঘুম গেলাম, রাইতর শেষ ভাগে দেখিদ্দে সৈয়দনা আদম আলাইহিস সালাম আইয়েরে আঁরে ডাকের, "ও আমেনা খাতুন, আইয়ো, আঁই তোঁয়ার উগ্গো সালাম দিবাল্লা আইস্যি দে। আঁই আদম আলাইহিস সালাম, আল্লায় তোঁয়ারে কিল্লাই নির্বাচিত গইল্লো, কোটি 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 মাইয়াফোয়ার ভিতরে তোঁয়ারে আল্লায় নির্বাচিত গইজ্জে দে। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসামর মা বানাইবাল্লাই, তুঁই তো এহন নুরুন নবীর মা বনি গেইয়ো, আখেরি জামানার নবীর মা বনি গেইয়ো। এতাল্লাই তোঁয়ারে মা উগ্গো সালাম দিবাল্লা আইস্যি দে।" দ্বিতীয় রাতিয়া আঁর হাছে হযরত নূহ আলাইহিস সালাম আইস্যে। এডিল্লা এক এক নবী আঁর হাছে আইয়েরে আঁরে সালামি পেশ গরের, আঁই সৈয়দুল কাওনাইন, ইমামুল আম্বিয়ার মা বনি গেইয়ি দে। হদ্দে, আচ্ছা, তইলে ও বিবি, তুঁই হোয়ালর নূরগান লইয়েরে তুঁই থাকো, আঁই যেত্তে ইয়ান আরাই ফেলাই, আঁই আর শান্তি ন ফাইর হনো হিত্তি। আঁই যাইগই, তুঁই যা, তোঁয়ার হাছে যেত্তে নূর ইয়ান আছে, তুঁই বড় হোয়াইল্যা, তুঁই চান হোয়াইল্যা, তুঁই ইয়ান লইয়েরে থাকো, আঁই যেত্তে আরাই ফেলাই, আঁই এহন আর সম্ভব ন থাকন, আঁই যাইগই। এন হইতে নূর ইয়ানর বয়স যেত্তে 6 মাস অইয়ে, সৈয়দনা আব্দুল্লাহ দুনিয়াত্তুন এন্তেকাল ফরমাইয়ে, ইন্না লিল্লাহি। ইন বেগ্গিন আল্লাহর মর্জি। তে শ্বশুর আব্বা হদ্দে আব্দুল মুত্তালিবে, "অ মা, তুঁই আঁর ফইল্লার ফোয়ার ফইল্লার বউ। অ মা, তুঁই আঁর ঘরগান ছাড়ি ন যাইয়ো। তোঁয়ার বত্তা টিঁয়া ফইসা ধন দৌলত অট্টালিকা আছে, আঁই হইত ফারি। কিন্তু তুঁই অন্তত পক্ষে এতদিন থাকো যে আঁত্তে কিল্লা মনে অদ্দে, তোঁয়ার ঘরদি আঁর উগ্গো হইলজার টুরা নাতি ফতি আইয়ের, ইবা দুনিয়ারে চমকাই ফেলাইবো দে, এডিল্লা উগ্গো নাতি আইয়ের, এতাল্লাই আঁই এক্কানা ইবার দাদা বনিবাল্লাই, আঁই এক্কানা ইবার চোগে দেইবাল্লাই। অ মা, তুঁই আঁর ঘরত থাকো, তোঁয়ার সমস্ত খরচ, তোঁয়ার সমস্ত খানা ফিনা, বেক্কিন মা আঁই জোগাড় গরি দিম।" বড় গরি হঅ। আইজকাল ফোয়া মরি গেলে বউরে ওর তারাতে, "ওডি, দুন্নাম অস, জাডা হইলে মাইয়াফোয়ার ফোয়া শেষ গইজ্জস, দূরি যাগই এক্কানা।" এইল্লা হইলে বউত চাঁদি বাঁধি রাখইন্যা বর নাই। নইলে তুই থাক মা, তুই আঁর ফইল্লার বউ, আঁর তো ফোয়া চাইরগো ফাঁইচ্চো আছে। আঁই আঁর ফোয়া উগ্গুয়ারে বুঝাই সুঝাই তোর লয় শাদি গরাই দিয়ুম। আঁই আরেক্কান সুন্দর ঘর বাঁধি দিয়ুম। আঁই মক্কা শরীফ যাই হজ গরনত্তু ন, হাবিল মিক্কা এক্কান হজ গরি ফেলিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা হইন্যা আছে নাকি? দূরদি হইন্যা আছে দে। আল্লাহ, আল্লাহ ইন আমল গরিবার তৌফিক দঅক, আমিন হঅ। বেসাহারারে সাহারা দিলে ভাগ্য লক্ষ্মী বেড়াই ধরে, ভাগ্য লক্ষ্মী বেড়াই ধরে, ধন দৌলত বাড়ি যায়, বেসাহারারে সাহারা দিলে। এহন আইয়ুন কি হইর? 9 মাস অইয়ে, চাই গনি ফেলো। রজব, শাবান, রমজান, শাওয়াল, জিলকদ, জিলহজ, মুহররম, সফর, রবিউল আউয়াল। 9 মাস। ইয়ান নূর ইয়ান এই আমেনা খাতুনর হাছে জমা রইয়ে দে হ মাস? 9 মাস। 9 মাস যেত্তে অইয়ে রাতিয়া ঘুম গেইয়ে দে ডান হরডে, এডে এলহামর আওয়াজ অর, "ও আমেনা খাতুন, অনে আর ঘুম ন যাইয়ো, উডো, সুন্দর গরি উজু কালাম বানাই, আস্তে গরি বাইর অ ঘরত্তুন।" কাবা শরীফর উত্তরদি ফুগুদি কোণত উগ্গুয়া খাজুর গাছ আছে, ইবার গুরাত যাইয়েরে তুঁই এক্কানা এলান দি বইয়ো চাই। সুবহানাল্লাহ। যাইয়েরে ইবাত্তে ডর ন লাগের কিল্লাই, ইবার হোয়ালত্তুন নূর চমক মারের দে, ওরা ফর অই গেলে ডর লাগের না। আইয়েরে খাজুর গাছর গুরাত বইস্যে, চাইতে দেরি নাই, হঠাৎ গরিয়েরে এত সুন্দর নুরানি খুশবু আইস্যে দে। ইবা সৈয়দনা জিবরিল আলাইহিস সালাম এবং উয়ারে আরো কিছু ফেরেশতার দল আনিয়েরে আস্তে গরি এক্কান পতাকা, ফতাকা ইয়ানর রং সাদা আছিল। এক্কান সাদা ফতাকা কাবা শরীফর ফিডর উঅর বাঁধি দিয়ে, আর এক্কান ফতাকা আমেনা খাতুনর উডানত গাড়ি দিয়ে, আর এক্কান ফতাকা বাইতুল মুকাদ্দাসর ফিডর উঅর যাই গাড়ি দিয়ে। তিন্নান ফতাকা লই আইস্যে দে। তার মানে আজিয়া সোনার মদিনার নবী আঁর রসুলে করিম দুনিয়াত তশরিফ আনিবো দে, ফেরেশতা অল ফতাকা লই আইস্যে দে, স্বাগতম জানাইবাল্লা। এডে জুলুসর সময় এডে চারিমিক্কা ফতাকা গাড়ে না ন গাড়ে? এই সুন্নতে জিবরিল, সুন্নতে মালায়েকা, ইন সহ্য ন অর বউত কিয়ত্তে, বউত কিয়ত্তে ইন সহ্য ন অর। সালামি শেরে বাংলা হুদুরু জনাবশ, রসদ হরদম হাজার হাজার গোলামশ, সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دوپارا یا نبی، صلاۃ۔ ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، صلاۃ۔ بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاۃ۔ بسم الله الرحمن الرحيم. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. প্রকৃতপক্ষে ইমানদার যারা, ইতারা আঁর নুরুন নবী আইলে বেশি খুশি অয়। ইয়ান আল্লায়ও খুশি গরিবাল্লা হইয়ে। হনো আঁরা আবেগর হারণে গরিদ্দে ন, আল্লায়ও হইয়ে, আল্লায় যিয়ান হইয়ে ইয়ান ফরজ। যেন কোরআন শরীফর আয়াত, অনরা ন বুঝিলেও ঢাকদি আলেম ওলামা অলে বুঝের। হদে কুল, অ নবী, অনে হই দিয়ো। কোরআন শরীফর মধ্যে যেদুগুন কুল আছে, বেগ্গুনর মুখাতেব রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অর্থাৎ, অ রসুল, অনে হই দিয়ো, কুল, কি হইবে? বিফাদলিল্লাহি ওয়া বিরাহমাতিহি। হি জমিরর মর্যাদা আল্লাহ রাইক্যে। হদে অনে আঁই খোদার পক্ষত্তুন এক্কান ফদল, রহমত, নিয়ামত। অনে আঁই খোদার পক্ষত্তুন ফদল, করম, নিয়ামত। সুবহানাল্লাহ। ফাবিযালিকা, ওই নিয়ামতর শুকরিয়া আদায় গরিবাল্লাই, ফালিয়াফরাহু, আঁই যে সমস্ত বন্দা অলর হাছে অনরে ফাঠাই, ইন অনরে মানি লইলে, ইন অনর উম্মত, অনর উম্মত অল এত বেশি ভাগ্যিত্যা যে এন উগ্গা নবী ফাইয়্যে, যে নবী উগ্গা সৈয়দুল কাউনাইন, ইমামুল আম্বিয়া, তাজদারে মদিনা, বড় গরি হও সুবহানাল্লাহ। সমস্ত উম্মত অলত্তুন আঁর নবীর উম্মত অল আফজল। কেলে, কেলে নবী বেগ্গুনত্তুন বর্গ ফায় দি। নবী বেগ্গুনত্তুন বর্গ ফায়। আরো এক্কান নিয়ামত, আঁরা ইমামও ফাই দি বর্গ, ইমামে আজম। বাংলাদেশত বেগ্গুন হানাফি মজহাব, অয় না? কেউ কেউ এহন সদর বদর গরি সিনার উঅরে আত বাঁধের। ইতারা হানাফি মজহাব ন। তে ইতারাত্তু ফুছ লইলাম নে, সিনার উঅর বাঁধর, আর হদিন বাদে হডে বাঁধিবে? হদে হোয়ালত বাইন্ধুম। ইয়ার ফরে হডে উডিবে? হদে লটকি থাইক্কুম। উঅরমিক্কা উডেদ্দে। হই মাছর ডইল্যা উঅরমিক্কা উজদ্দে। আঁরা বেয়াগ্গুন অইলাম দে হানাফি মজহাব। হন মজহাব? ইন্দি উগ্গা মৌলানা সাব আইস্যে, ভালা বড় কাম। চেয়ার নাই দে, উয়ারা দুই এক্কান চেয়ার লও। উন্দি বই রইতে মৌলভী সাব ইক্কা আইয়ো। এদ্দুর দুরকা বই রইয়ো। ইন্দি, এন্দি বইয়ো। চেয়ার ন ফাইলে ইক্কা অইয়েরে বইয়ো। আরো বইয়ো। বইয়ো ভাই, ইন্দি বইয়ো। আলেম ওলামা অল। ইয়ান তাজিম আলী দে। হতা খেয়াল গইজ্জুন। আঁরা ইমাম ফাইদে অবর্গ, ইমামে আজম। অয় না? ইমামুল আজম। আজম। সমস্ত ইমাম অলর ইমাম। ইমামুল আইম্মা। আচ্ছা। আঁরা অলি ফাইদে অবর্গ, হুজুর গাউসুল আজম সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। অয় না? তইলে আঁরারে বেশি ভাগ্যিত্তা গরিয়েরে বানাইয়ে আল্লাহর। আঁরা ইয়ান ধরি রাইত ন ফারি দে লরি যারগই দি। আঁরার পূর্বপুরুষ যারা আছিল, ইতারা কিন্তু লেখাপড়া হম জানিলেও ইতারার আকিদা ফরিষ্কার আছিল। ইতারারে হুজুর অলে যিয়ান বুঝাই দিয়ে, ইত্তুন ন লরে। অয় না? এই যুগর মানুষ তোরা তোরা ন জানে তো। এই এলম একবারে সুইচ গেটর ফানির ডইল্যা বলকত, বলকত, বলকত গরে। তো ইন লরি যায়গই। ফুরানা মানুষ যিনি ইন ন লরিবো। ইন বরাবর আকিদার উঠতা আছে। আইয়ো। এহন এই নিয়ামত ফাইয়েরে, অ বন্ধু, তারারে হই দিয়ো, আঁরার উম্মতরে অনে হই দিয়ো, فليفرحوا, আনন্দ গরিবার লাই। সুবহানাল্লাহ। এই যে বিজলি বাত্তি দিয়ুন, মসজিদরে সাজাইয়ুন, রোড ঘাটর মইধ্যে বাত্তি দিয়ুন, আজিয়ে মসজিদ বিড়া ইয়ান অইন্য দিনর তুলনায় সুন্দর বেশি নয়? এবং এই বেয়াগ্গুনত্তু দেখতে এক্কান আনন্দ ন লাগের? এই আনন্দ ইয়ান গরিবার লাই আল্লায় অর্ডার দি দিয়া। فليفرحوا। তোঁয়ারা বেয়াগ্গুনে আনন্দ গরো, খুশি গরো, জুলুস গরো। ওরস গরো, জুলুস গরো, মাইয়াফুয়া মরত বেউনরে খাবো, আনন্দ। বউত মাইয়াফুয়া অল এত্তুন বিয়ে দিয়ে দে বারে, ইতারা ইয়ান নাইয়োরে আইজার গই। আঁর বড় বাড়িত 12 দিন বিয়া অইবো, মিলাদুন্নবী অইবো, মসজিদরে সাজাইবো, একটা গরু মইষ জরাইবো, এই উদযাপন গরিবার লাই ইতারা অর বাড়িত্তুন চলি আইয়ের। খুশি অই দি। আঁর নবীও খুশি অইবো, আঁর খোদাও খুশি অইবো। فليفرحوا, খুশি গরো। তই ইয়ান গরিলে কি অইবো? هو خير مما يجمعون। হদে এই রসুলে পাক হুয়ার মারজা ইলার রসুল। হদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা সমস্ত নিয়ামতর মূল। ইবারে মানিলে অনল্লাই বেহেশত, অনল্লাই জন্নত, অনল্লাই খোদা রসুল খুশি। ইবার ভিতরে নিয়ামত বেয়াগ্গিন। বড় গরি কও সুবহানাল্লাহ। এডিল্যা গরি এই কোরআনর আয়াত ইবা, আঁরা সুন্নি মৌলবি দে, আঁরা হইতে লাইগ্গুন দে। ওয়াহাবি অলে জীবনত হইবো না? কোরআন শরীফ ইবা হেদায়ত। হ্যাঁ, কোরআন শরীফ ইবা হেদায়ত। কোরআন শরীফ ইবা শেফা। কোরআন শরীফ ইবা নিয়ামত। অয় না? তইলে কোরআন শরীফ যদি হেদায়ত অয়, নিয়ামত অয়, এই কোরআন শরীফর মূল হন? সাহেবুল কোরআন অইলদে রসুল। কোরআনর মালিক অইলদে হন? রসুল ন আইলে কোরআন আইস্তো না। কোরআন অইলদে রসুল এক জাগাত আছিল বলে। কোরআন হডে আছিল? بل هو قرآن مجيد في লৌহ মাহফুজত আছিল। নবীও এডে আছিল। আচ্ছা, নবীও এডে আছিল। তো বন্ধু, যেত্তে বন্ধুরে ফাঠাই দিয়ে আগদি, কোরআন শরীফে হদে, খোদা, আঁই এডে ফারান ন টিকের। তোঁয়ার বন্ধু, আঁরে বন্ধু বানাই দিলে দে, ইবার কাছে ফাঠাই দও, আঁই ইবারে তোয়াই তোয়াই লইয়ুম বি। হদে তইলে আঁর বন্ধু এহন বদরর মাঠত, তুঁই এডে যও। কোরআন শরীফ বদরর মাঠত আইগি। কি কইয়ে? لقد نصركم الله ببدر وأنتم أذلة। হদে ও বন্ধুরে, অনর উম্মত অল আজিয়া শর্মিন্দা অইতো। কিয়া? কাফের অল 1000 সশস্ত্র বাহিনী, অনর উম্মত অইলদে মাত্র 300। আজিয়া ফরাজয় গইত্তো, কিন্তু অনর হারনে আঁই 300 অইলেও 1000-অর উদ্দি তারারে সম্মান দান গইজ্জি। তারা বিজয় লাভ গরি ফেলাইয়ে। কোরআন শরীফ, রসুল সাফা মারওয়াত গিয়ে, কোরআন শরীফ এডে সাফা মারওয়াত ফোঁছি। إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر. কোরআন শরীফ সাফা মারওয়া গিয়ে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ গিয়ে, জান্নাতুল বকির ভুতুর কোরআন শরীফ এডে গিয়ে, إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. কোরআন শরীফ এডে গিয়ে। তইলে কোরআন শরীফে মক্কা শরীফ, মদিনা শরীফ, নবী যেডে যেডে গিয়ে, কোরআন এডে যাই যাইয়েরে নবীরে তোয়াই লইয়ে। তো মক্কা শরীফত যেদ্দুগুন কোরআন আইস্যে, ইনর নাম দিয়ে দে সূরাতুল মক্কিয়া। মদিনা শরীফ যেদ্দুগুন কোরআন আইস্যে, ইনর নাম দিয়ে দে সূরাতুল মাদানিয়া। মাদানি নাই হনে মিক্কা? হনে মাদানি? তই অনরে মাদানি ইবা হনে দিলি? কালিয়াত্তুন হাড়ি দিবে। ওয়াহাবি অলর, আঁরার নয় ইবা। সালাতুন ইয়া। এবার আইয়ুন। তইলে আল্লার নবীরে যে অনরা ফাইয়ুন, ফাইয়ুন দে, নবীরে কলমা ফরিলে ইমান ন, নবীরে মানিলে ইমান। কলমা ফরিলে ইমান ন, নবীরে বিশ্বাস গরিলে ইমান। এই যেন আঁই হই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে আঁই ইমানদার ন অই যাইয়ুম। ইমানর তিন্নান ডেফিনিশন আছে। তিন ভাগর এক ভাগ আঁই অ্যাডভান্স অই, কলমা ফরিয়েরে ইমানর তিন ভাগর এক ভাগ আঁই সামর মিক্কা আইস্যি। 2 নম্বর কি? ইয়ানরে হদে একরারু বিল লিসান। অর্থাৎ কলমা ফরি দিয়ে দে, ইয়ানরে হদে একরারু বিল লিসান। আঁই জবানর স্বীকৃতি দিলাম দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার প্রেরিত রসুল। ইয়ান অইলদে এক ভাগ। বাজান, বুড়া বুড়ি অলর কেয়াত্তে যদি হষ্ট অয় বসতে, হয়েক্কান চেয়ার আনাইয়েরে বইস্যো। আচ্ছা, কি হইর ন? বউত কেয়াত্তে হদে হষ্ট অয়, বুড়া বুড়ি অলত্তে। 2 নম্বর উনো, তসদিক বিল জানান। আঁরা নবীরে বিশ্বাস গইজ্জুম। হডিল্যা, নামর উঅর ন, হামর উঅর বিশ্বাস গরন ফরিবো। নবীরে আল্লায় যেতেক্কান নিয়ামত, যেতেক্কান আধ্যাত্মিক ক্ষমতা দিয়ে, বেগ্গিনরে বিশ্বাস গরন ফরিবো। কেন? বেগ্গিন বিশ্বাস গরন ফরিবো। যেন আঁরা বিশ্বাস গরি দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা সশরীরে মেরাজ শরীফ গিয়ে। কিন্তু ওয়াহাবি অলে ইয়ান বিশ্বাস গরে না। ইতারা হদে ঘুমুত গিয়ে দে, ঘুমুত, স্বপ্নত। আঁরা হইদ্দে রসুল সশরীরে মেরাজত গিয়ে। আর রসুল গিয়ে দে ন, বরঞ্চ আল্লায় নিয়ে দে। অনে? তইলে ইয়ান নবীর মেরাজরে অবিশ্বাস গরন মানি আল্লাহ রসুল দুনুয়ারে অবিশ্বাস গরন। আল্লাহ রসুল দুনুয়ারে অবিশ্বাস গরন। অবিশ্বাস গরন। এক গেল। আঁরা হইদ্দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবরে কবরে যায়, উম্মতর লয় দেখা গরে। গরে না ন গরে? গরে। ইতারা হদে না, কবরত কুন্দি গলিবো? এডে তোঁয়ারা ফডাইজ্জো না নবী গলিবেল্লাই? তা আচ্ছা, বেশ ভালা, ই ফড ন রাখি দে নবী গলিত ফাইত্তো ন। মুনকার নকির ফেরেস্তা দুয়া কবরত যাইবো না? হদে যাইবো। তে এই দুনুয়াল্লাই ফড দুয়া ন রাখি। ইন কুন্দি গেল? হদে না, ইন গলিত ফারিবো কিয়া? হদে ইন নূর। অবুক তই আঁর নবী, হদে ইবা তো মেডি। ইতাত্তে ইমান আছে না ইয়া? এইন দেখাই দিদ্দে আঁই। মঅতরে ন ডরাইদ্দি, আঁই দেখাই দিদ্দে। এতাল্লাই তারা দুক্ক। আঁর উঅর বউত দুক্ক। ইয়ানদি শুরু অইয়ে দে ইবার উঅর বউত দুক্ক আছিল তারাত্তে। কেন না? আইয়ুন। 3 নম্বরত আইয়ুন। আঁরা হইদ্দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েব জানে, মদিনা শরীফত থাইয়েরেও গোটা পৃথিবীর খবর রাখে। এক সময় হযরত ওমর মিম্বরত উঠিনি খুতবা দিবার লাই, খুতবা ফড়ার মাঝদি গরি হঠাৎ ডাক দিয়ে দে, "ইয়া সারিয়াত জবল, ইয়া সারিয়াত জবল।" তিনবার ডাক দিয়ে আবার খুতবা ফড়ার। সাহাবা অক্কলে খেয়াল গইজ্জে, হদ্দে আচ্ছা, নবীয়ে, হযরত ওমর খলিফাতুল মুসলিমিন খুতবার মাঝখানদি ইয়া সারিয়াত জবল, খুতবার আগে ফিছে মিল নাই, মাঝদি ইবা কি হইল? নামাজ শেষ অইয়ে, নামাজর ফরে, হুজুর, ইয়া সারিয়াত জবল হই ডাক দিয়ন দে, আঁরা ন বুঝি, আঁরারে এক্কিনি বুঝাই দেন না। হদ্দে না, আইদ্দে শুক্রবারে বুইজ্জো। আজিয়া ন, আইদ্দে শুক্রবারে। আইদ্দে শুক্রবারে যেত্তে বেগ্গুন মসজিদত আইস্যে, হুজুর আইজো খুতবা ফড়িবাল্লাই ন উডে। এ সমত একদল মাইনষে হদ্দে, হুজুর, অনে ডাক দিয়ন দে, আঁরা ফাআরর ফিছদি লই যুদ্ধ গইজ্জি। হুজুর, অনে যদি ডাক ন দিতান, এদিন আঁরা ফরাজয় গইত্তাম। 2500 মাইল দূরে যুদ্ধ চলের দে, এডে হযরত ওমরে খুতবাত থাই ডাক দিয়ে দে, ইয়া সারিয়াত জবল, ইয়া সারিয়াত জবল। সারিয়া মানি ইবা ইতারার দলপতি, কমান্ডার। 2500 মাইল দূরে হযরত ওমরে যদি দেখে, আর নবী ন দেখে? তে বেইমানর গুষ্টি ইনরে ইয়ান হঅ না। তোরা হডিক্কা ইমান আইন্নস দে নবীর উঅর? তোরা দুকা দিতে আইস্যস দে মুসলমানরে। আচ্ছা। আঁরা অনরার আকিদা অইয়ে যে রসুল নূর, রসুল কি? নূর। তারা হদ্দে না, নূর কেন অইবো? মক্কা। হদ্দে নূর অইলে, নূরর তো রক্ত আছে না? নবীয়ে ওহোদর মাঠত দন্দান মোবারক শহীদ অইয়ে দে, অররাই রক্ত ফইজ্জে দে, তো নূরর তো কি রক্ত আছে না? তোঁয়ারা হডিল্লে হঅ, নূর, নূর। ইনে ওয়াবি মওদুদি বেগ্গুনর আকিদা এক্কান। ওয়াবি, মওদুদি, রাফেজি, খারেজি, সলফি, খলফি, খাজাইয়া, গজাইয়া, তামা, সীসা, গুটজালা, বেগ্গুনর ফোঁদা এক্কান। রন উডিলে হোঁয়া হোঁয়া অই থাকে দে। বেগ্গুনর মোকাবেলা গরিবো দে আহলে সুন্নত ওয়াল জামাত। খেয়াল রাখো। আচ্ছা, ঠিক আছে। রসুল নূর ন দে, রক্ত ফইজ্জে। আচ্ছা, রক্তওয়ালা মানুষ আঁডিবার সময় মাঝে সূর্যর ছায়া ফরে, ন ফরে রে বা? আঁরা আঁডিবার সময় সূর্যর ছায়া ন ফরে? চাই তারারে হঅ, উগ্গা কোরআন হাদিসত্তুন এইয়ত্তে কিয়ামত ফইজ্জন্ত চ্যালেঞ্জ ছুড়ি দিলাম যে আল্লাহর পেয়ারা রসুল আঁডিবার সমত সূর্যর হনো ছায়া আছিল কিনা? তইলে ইবা ছায়াবিহীন হায়া। হুজুররে আল্লাহ এক্কান হায়া দিয়ে, কিন্তু ছায়া নাই। তেতল্লাই কিতাবত লেখে দে, রসুলর নুরানি শরীল্লান আগাগোড়া অইয়ে দে বলে মোজেজা, মোজেজা। কিল্লাই? হুজুরর শরীলর ভিতর দুইয়ান জিনিস একসাথে বসবাস গরে। যেন অনি আর ফানি, দোনোয়ান একসাথে বসবাস গরিত ফারিবো না? অন বেশি অইলে ফানিরে বাষ্প গরি ফেলাইবো, আর ফানি বেশি অইলে অনরে নিভাই ফেলাইবো। অয় না ন? কিন্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীর মোবারকখান মোজেজা, এর ভিতর নুরানিয়তও আছে, এর ভিতর বশরিয়তও আছে। হদ্দে যে সমত বশরিয়ত গালেব অয়, অর্থাৎ বেশি অয়, এ সমত মাঝে রক্ত ফরিবো। এ সমত কি ফরিবো? রক্ত ফরিবো। আর যে সমত নুরানিয়ত গালেব অয়, এ সমত সূর্যর ছায়া ফইত্তো ন। এতাল্লাই হুজুরর আগাগোড়া শরীল্লান মোজেজা। সাহাবা উগ্গা ফেট ইবা জবিনর লয় লাগাই দিয়েরে ফরি ফরি হাঁদের। হুজুর হত্তুন আইয়ে দে, ইবার সিনে, অর্থাৎ ফিডর উদ্দি ফা মোবারক দিয়েরে এডিক্কা লারি দিয়ে। বেয়াতিক্কা উডি গিয়ে। হদ্দে বা তুঁই এডিল্লে গরি কিয়া ফইজ্জো? উইতুত ফরে দে জাহান্নামি অল। জাহান্নামি অলরে জাহান্নামত দিবো দে উইতুত। তই ইতারার ডইল্লে কিল্লাই তুঁই ফইজ্জো ইয়ান হঅ। হদ্দে ইয়া রাসূলুল্লাহ, আঁই ফেট হোঁরি সইজ্জো গরি ন ফারিদ্দি। আঁর ফেট ইবা জবিনর লই বাজাই দিয়েরে চিবি ধইজ্জি দে রসুল। হদ্দে এহন কেন লাগের? হদ্দে খোদার কসম গরি হইদ্দে রসুল, অনর পা মোবারক যে আঁর ফিডিত বাইজ্জে, আঁর ফেট করি ভালা অই গিয়ে। দেখন নি? তইলে হুজুরত্তু হনো উগ্গা মাইনষরে লাইত্তে বের খেয়াল নাই। কিন্তু হুজুরে ইন দিয়ে এক্কান মোজেজা দেখাইয়ে। ইয়ান কথা খেয়াল রাইক্কন। তইলে আফাদে মস্তক, হুজুরর ফসরা মোবারক মোজেজা, হুজুরর ফেখানা মোবারক মোজেজা, হুজুরর নখ মোবারক মোজেজা, হুজুরর হান মোবারক মোজেজা, হুজুরর সমস্ত পসিনা শরীফ মোজেজা, আগাগোড়া মস্তক, আফাদে মস্তক মোজেজা। আচ্ছা, মধুফুক ন আছে, মধুফুক? মধুফুকে ফেখানা গইল্লে, ইন 90 বেরামর শেফা। মধুফুকে মধু ইন কি গালত দি দিয়ে দে না ফোঁদত দি দিয়ে দে? মধুফুকর ফোঁদত দি বাইর অইয়ে দে, ইন মধু অইয়ে দে, 90 বেরামর শেফা। খাঁটি মধু খাইতে অইলে 90 বেরামর শেফা। ইয়ান কোরআন শরীফর আয়াত ন আছে? يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. কোরআন শরীফর আয়াত। হদ্দে يخرج, যিন মধুফুকুত্তুন বাইর অয়, ইন শেফা, ইন খালি 90 বেরাম শেফা অয়। সুবহানাল্লাহ। মধুফুক কা এত দামি অইল, ফেখানা, মধুফুকর ফেখানা কা এত দামি অইল, এত দামি অইল? তো ফুছার লইল দে তোরার ফেখানা ইন এত দামি কে? হদ্দে, আঁরার কেমিক্যাল বেশি ফইজ্জে রে। কেমিক্যাল কি? তিতা ফুলত বসি, মিডা ফুলত বসি, বিভিন্ন ফুলর রস আহরণ গইজ্জি। এডে তিতাও আছে, মিডাও আছে, কিন্তু বেগ্গিন মধু অইয়ে কিল্লাই জানো নি? কেমিক্যাল সরস ফইজ্জে। আঁরা ঘরত্তুন বাইর অইতে সময় আঁরা বেগ্গুনর জবানত আছে দে কি জানো? صل على رسولنا، صل على محمد، صل. এবং আঁরা সর্দার মানি, আঁরাত্তু উগ্গা সর্দার আছে, মধুফুকত্তু উগ্গা সর্দার আছে। ইবা আগদি থাকে। ইবা ডানে গেলে তারা বেগ্গুন ডানে যায়, ইবা বামে গেলে তারা বেগ্গুন বামে যায়। হদ্দে আঁরা বেয়াদব ন, আঁরা আঁরার ফারার সর্দাররে মানি। তইলে এক তো আদবওয়ালা, দ্বিতীয়ত নবীর প্রেম আছে অন্তরত। এতল্লাই মধুফুকর ফেখানা এমন মধু, যিন পবিত্র, যিন অপবিত্র ন, ইন মধুফুকর ফেখানাও পবিত্র। কিল্লাই? নুরুন নবীর দরুদ শরীফ বাইজ্জে দে। এই কথা ইন জীবনত ওয়াবি অলে হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গলাই দিও। হ্যাঁ? ইন ছাড়া আর হনো হাম আছে না? হনো মিক্কা মাদ্রাসা এক্কান দিতে অইলে, ডাগদি ফাগদি জবিন আছে দে ইতাত্তে ফেলাই দঅন ফরিবো। ঢিলা ফেলাইতে ফেলাইতে দুহানি আড়াইহানি তত্তিক্কা গরি ফেলাইবো। কমবখত, দুশমনে রসুল। আইয়ো, আঁই কি হইর ন। অ বাজান, অনরা আর এক্কানা সামন মিক্কা আগ্গুয়াই যঅ নি বাজান। একে আল্লাহ মানুষ আইয়ের দে, এডে ন আরিবো দে। আরেক্কিনি যদি সামন মিক্কা আগ্গুয়াই যঅ, অ বাজান। আরেক্কিনি যদি এক্কানা সামন মিক্কা আগ্গুয়াই যঅ, অ বাজান, আইয়ো চাই। এবারে খালি ন রাইক্কো। জাগা খালি ন রাইক্কো। সেট্টা ফারি বইত ফারিবেন, অ বাজান। দুজানো বইন বইতো ন। বেশিক্ষণ ওয়াজ উনিবেন তো, সেট্টা ফারি বইয়ুন। দুজানো বইলে এডে ব্যথা অইবো। সালাতুন ইয়া। মধুফুক, মধু যদি এত পবিত্র অয়, ফেখানা যদি পবিত্র অয়, তই নুরুন নবীর ফেখানা মোবারক কন ফরিবো, ফস্রাব মোবারক কন ফরিবো? কিল্লাই? হযরত আহমদ বিন হাম্বল, চাইর মোজাহাবর এক মোজাহাবর ইমাম, হাম্বলি মোজাহাবর ইমাম হদ্দে, আঁর নবীর হনো এক্কান অংশরে কেউ যদি মুবারক ন হদ্দে অয়, ইতারে উঁয়ারে উঁয়ারে 30 দুররা মাইত্তো কই। মুবারক। তাহলে রসুল পাকর ফাখানা মোবারক হনো অইন্য জনর কেয়ার ফাখানা লই মিল নাই। হুজুরে যেত্তে বলে ফাখানা মোবারক সাইত্তো, জবিন ঠাস গরি ফাড়ি যাইতো গই, উঁয়ারে উঁয়ারে জবিনে গিলি ফেলাইতো। আচ্ছা, আইয়ুন কি হইর? তইলে রসুল নূর ইয়ান তারা বিশ্বাস ন গরের। আর আঁরা চাই নূরুন নবীর নূরগান আঁসা আঁসা কি নূর না নয়, আঁরা এক্কানা চাই। আল্লার রসুলর বাফর নাম অইয়্যে দে সৈয়দনা আব্দুল্লাহ, ঠিক নে? দাদার নাম অইয়্যে দে আব্দুল মুত্তালিব। দাদার নাম কি ওয়া? আব্দুল মুত্তালিব, খেয়াল রাখেন। তই আল্লার রসুলর দাদার ফোয়া বরগর নাম অইয়্যে দে আব্দুল্লাহ। আষ্টুয়া নউয়া মরদ ফোয়া আছিল আব্দুল মুত্তালিবত্তে। এবারে বরগর নাম অইয়্যে দে আব্দুল্লাহ। ইবা এত সুন্দর, বেনজির, বেমেসাল সুন্দর। যেবার লাই হনো মেসাল নাই, এডিল্লা বেমেসাল সুন্দর উগ্গা ফোয়া, ইবার নাম আব্দুল্লাহ। ইবা ঘরত্তুন বাইর অইলে আরবর সুন্দরী সুন্দরী মাইয়াফোয়া অলে ফাত্তরর উঅর ধরি ধরি বই থাইকতো দে, এক নজর সৈয়দনা আব্দুল্লাহর সৌন্দর্য চাইবার লাই। ইবা হনো সমত কাবা শরীফর সামনে গেলে, কাবা শরীফ ইয়ান বলে ঝুকিয়েরে ইবার কদমত আই যাগই। ইবা কাবা ঘরর উত্তরদি গেলে, কাবা উত্তর মিক্কা ঝুকি যায়। ইবা দইনদি গেলে, কাবা দইন মিক্কা ঝুকি যায়। ইবা যিক্কা যায়, কাবা ইক্কা ঝুকি যায়গই। এহন কাবা ইয়ান যে ঝুকের, ভূমিকম্পর মতো ইয়ান উলট ফালট গরের না ন গরের? এহন এর ভিতর 360 বুত। ইনর মূর্তি হয় দে না? 300 হবো? 60 মূর্তি বানাই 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 রাইক্কে। আচ্ছা, ইনর হইলজা গুইলজা বানি গিয়ে না? আল্লার ঘর ইয়ান হিক্কা হিক্কা গরের দে। এ মূর্তি ইন বেগ্গুন দরত দরত ফরি, কেয়ার হান ভাঙ্গি গিয়ে, কেয়ার ঠেং ভাঙ্গি গিয়ে, কেয়ার আত ভাঙ্গি গিয়ে, হইলজা গুইলজা ভাঙ্গি গিয়ে। ইতারা আইয়েরে, ইতারা আইয়েরে চাদ্দে, এর ভিতরে খোদা বেগ্গুন লুডি গিয়ে। খোদা বেগ্গুন কি? লুডি গিয়ে। কিরে? হনো ভূমিকম্প ন অয়, হনো তুয়ান ন অয়, আঁরার খোদা বেগ্গুন লুডি গেল গই। তহন তারা বউত আফসোস গইল্লো, মাজি ঘষি দিয়েরে খোদা বেগ্গুন তালি জোড়া লাগাইয়েরে থিয়া গরাইয়ে। একদল মানুষরে ডিউটি দিল, তোঁয়ারা ফাঁচজন ঘুম গেলে ফাঁচজন চেতন থাইবা, ফাঁচজন চেতন থাইলে ফাঁচজন ঘুম যাইবা। তোঁয়ারারে এক্কান ডিউটি দিলাম, আঁরার খোদাউন কিল্লা লুডে, এই রিপোর্টটান দিবা। যেদিন্নে আঁসা আঁসা রিপোর্টটান দিত ফাইজ্জো, এদিন্নে তোঁয়ারারে মোটা অঙ্কে টিঁয়া দিয়েরে বিদায় গরি দিয়ুম। এহন ডিউটি লইয়্যে। এডে একদিন বাদে একদিন চাইদে আইস্যে হযরত আব্দুল্লাহ। আইয়েরে কাবা ঘরর সামনে গেইয়্যে, কাবা ঝুকি গেইয়্যে। কাবা ঘরর উত্তরদি গেইয়্যে, উত্তর মিক্কা ঝুকি গেইয়্যে। দইনদি গেইয়্যে, দইন মিক্কা ঝুকি গেইয়্যে। ইবা কাবার উডানত ইক্কা ইক্কা দুঁরের, কাবা ইক্কা ইক্কা ঢুলের। সুবহানাল্লাহ। তর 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 কাফের ইতারা ধরো। ইবা যেত্তে গেইয়্যে গই, তহন তারা রিপোর্ট লেইক্কে, ওবা আঁরা চাক্ষুষ চোগে দেইক্কি, এই কাবা শরীফ ইয়ান ঢুলে, যে কারণে তোঁয়ারার খোদা বেগ্গুন আত ঠেং ভাঙ্গি ফেলায়। কিয়া? হদে একমাত্র কাবা ঘরর মুতওয়াল্লি, যিবার নাম আব্দুল মুত্তালিব। ইবার বড় ফোয়ার লয় কাবার লয় ইবা কি নুরানি সম্পর্ক আছে হইত ন ফাইজ্জুম। ইবার লয় কাবার লয় তাল মিলাই কাবা, ইবা যিক্কা যায় কাবা ইক্কা। বড় গরি হও সুবহান। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! জিন্দা! শাহেনশাহে সিরকত! জিন্দা! হায়াতুন নবী! জিন্দাবাদ! জিন্দা নবী! জিন্দাবাদ! নূরের নবী! জিন্দাবাদ! ঈদে মিলাদুন নবী! জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ। মারহাবা, মারহাবা। এডিল্লা জজবা উগ্গো লাগে। এবেলা কি গরিয়ুম? ও বা অন। তহন ইতারা বুঝিত ফাইজ্জে দে হতা ঠিক। আঁরার খোদা ইনাঙ্গুরি আত ঠেং ভাংতে ন দেখি, এই কাবার হারনে আত ঠেং ভাঙ্গের। তইলে সুতরাং কাবা ঘর অদে তো আব্দুল্লাহরে দুনিয়াত্তুন চিরতরে মিটাই ফেলি। ইবারে যদি চিরতরে বিদায় গরি দি, তইলে কাবাও আর ঢুইলতো ন, খোদা আর চিতা খাইতে ফাইত্তো ন। তহন এহন 70 জনর টিম গুলি, 70 জনর টিম। 70 জনরে হইয়ে দে, তোঁয়ারারে 1 মাস আতত সময় দিলাম, 1 মাসর ভুতর যে হনো উফায়ে এই আব্দুল্লাহরে দুনিয়াত্তুন বিদায় গরি দিবা, তোঁয়ারারে মোটা অঙ্কে ফুরস্কার দিম, মোটা অঙ্কে ফুরস্কার দিম। 70 জনে দায়িত্ব গ্রহণ গইজ্জে। গরিয়েরে এলার ভিতরে ভিতরে গোয়েন্দা বিভাগ, জাসুস, গোয়েন্দা লাগাই দিয়ে যে নিরঞ্জনে একাকী ইবারে হড়ে ফাইয়ুম। নিরঞ্জনে একাকী হড়ে ফাইয়ুম। তহন তারা গোয়েন্দা বিভাগে রিপোর্ট দিলে, ইবা বড় মাইনষর ফোয়া। আঁর নবী বড় মাইনষর ফোয়া ন? কাবা ঘরর মুতল্লি মানে হউগ্গো বাদশাত্তুনও বেশি কাবিল ন না? বড় মাইনষর ফোয়া তো। এবারে ফেতনির ঘরদি নবীরে ন ফাটায়। কাবা ঘরর মুতল্লি, এই ইবা মুতল্লির বেটা আব্দুল্লাহর লয় কাবা ঘরর লয় যেত্তে এডিল্লা সম্পর্ক, ইবারে বিদায় গইজ্জুম। তো বিদায় গইজ্জুম দে আছে কেনে গইজ্জুম? হদে ইবা ফতি সোমবারে, চাইয়ো বা, সোমবারে ফাআরর ভুতর শিকারত যায়। হন টাইমত যায়? আঁধারর ফরে, সূর্য উডিবার আগে আঁধারর ফরে, সুবহে সাদেক অইলে ইবা শিকারত যায়। তো আগামী হালিয়া সোমবার ইবা হন্দি যাইবো শিকারত, হন কোনাদি যাইবো? কেনে কেনে খবর ইয়ান লই ফেলিয়ে। হন কোনাদি যাইবো, নাম হই ফেলিয়ে। এহন ইতারা 70 জন বেগ্গুন কুনো রাগাত গিয়ে ফাত্তরর অত ধরি ধরি, অত ধরি ধরি, উৎফাতি উৎফাতি বই রইয়ে বেগ্গুন। যেই মাত্র সৈয়দনা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু এডে ফোঁইছ্যে, তহন ওই 70 জন বাইর অইয়েরে হঠাৎ গরি ইবারে ঘিরি ফেলিয়ে, ঘিরি ফেলিয়ে। তহন ওই নাইত অলে কুরুরে বেল এক্কানর মাঝে বলে দিন এনে গরি দাঁড় গরে দে। ইতারাও তলোয়াররে আতর মাঝে দাঁড়াই দাঁড়াই হদ্দে, আব্দুল্লাহ, বউত দিনে তোঁয়ারে খোয়াইশে খাইশে ফাই, এবার তৈয়ারি লও, তোঁয়ার সময় আর বেশ নাই, এই মুহূর্তে তোঁয়ারে দুনিয়াত্তুন বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। ওমা, আঁই কি দোষ গইজ্জি? আঁই তো কেয়ার কেসাইলত ফারা ন দি, আঁই তো হনো দোষ ন গরি। অনর্থক আঁরে তোঁয়ারা বিদায় কিল্লাই গইত্তে? হদ্দে না, দোষ গইজ্জো। কি গইজ্জি ভাই, এক্কানা খুলি হঅ না। হদ্দে, তোঁয়ারে দেখিলে আঁরার খোদা বেগ্গুন লুডি কিল্লাই যায় ইয়ান হঅ। তো হদ্দে ইয়ান তোঁয়ারার খোদাত্তু ফুছার লঅ না। বলে, খোদা, আব্দুল্লাহরে দেখিলে লুডি উস্কা। বেশ কথা ন হইয়ো, আঁরার খোদা কথা হইত জানে না। হদ্দে মা, বোকা খোদা উগ্গুয়ারে মানো দে না। বোকা খোদা। তে খামোখাইয়া তোঁয়ারা আঁরে দুনিয়াত্তুন বিদায় গরি দিবা। হদ্দে অ, তৈয়ার অ, তাড়াতাড়ি। হদ্দে আঁই তো হামিশা তৈয়ার। চারিওদি তারার অবস্থা দেখি, সৈয়দনা আব্দুল্লাহ বলে ডান হাত ইয়ান খোয়ালর লয় বাজাই, লামকানর খোদারে ডাক দি। হুজুরর মা বাফিন কাফের ন আছিল, ইমানদার আছিল। হতা অইলদে ইতারা তৌহিদি জনতা। এত্তে রসুল ন আছিল দে, উগ্গুয়া খোদারে মাইন্যে দে। হঅ না, হারে মাইন্যে দে? উগ্গুয়া খোদারে, এই উগ্গুয়া খোদারে মানে দে ইতারা তৌহিদি জনতা। যখন রেসালত প্রকাশ অইয়ে, রেসালত, নবী আইস্যে দে রেসালত, তখন খোদা মানিলে অইতো ন, উয়ারে রসুল মানন ফরিবো। লা ইলাহা ইল্লাল্লাহর উয়ারে মুহাম্মাদুর রাসূলুল্লাহ আছে না নাই? এখন যারা রেসালত বাদ দিয়েরে বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা, হঅ না, ন হঅ? ওয়াহাবি অল। রসুল ন মানে দে ইয়ানর দলিল। তৌহিদি জনতা বেহেস্ত যাইবো হন্নুন? রেসালতর আগে যিউন গেইয়ে গই ইউন। রেসালতর ফরে যারা তৌহিদি জনতা হইয়ে তারা কাফের গই বেক্কুন। কেনে? নবী ইনকার গইজ্জে দে, নবীরে কি গইজ্জে দে? ইনকার গইজ্জে। এই হই দে, আঁরে সইজ্য গরি ন ফারে, কেয়া? গাইল দে। গাইল ন, আরো কিছু দঅন উচিত আছিল। এবার আইয়ো, তখন আল্লাহ, হযরত আব্দুল্লাহ হদ্দে, আল্লাহ, তুঁই আঁর হোয়ালত এক্কান নূর জমা রাইক্কো। তই আঁই রাতিয়া ঘরত্তুন বাইর অইলে ইয়ানর ফোকাস একবারে সার্চ লাইটর মতো সামনর মিক্কা মাইলকে মাইল ফর অই যাগই। আঁই ইয়ানর ফরর মইধ্যে চলাফেরা গইত্তে হষ্ট ন ফাই। আঁই হনো জাগাত গেলে মানুষ আঁরে ঘিরি ধরে, ইজ্জত গরে, সম্মান গরে, তাজিম গরে, আতত চুম দে, ঠেঙ্গত চুম দে। অ হোদা, এই নূরগান কি শুধু রাইতল্লাই জমা রাইজ্জস দে না, দিনল্লাই জমা ন রাখন না? দিনত যদি নূর ইয়ান আঁর হোয়ালত আছে দে অয়, আল্লাহ তুঁই এক্কিনা অর্ডার দেও না, এই 70 জন শত্রুর মাঝে আঁর নূরে আঁরে এক্কানা সাহায্য গরিবাল্লাই। বড় গরি হঅ, يتشكلون بأشكال مختلفة। চাইয়ো। وهم لا يأكلون ولا يشربون। ইতারা হানাও ন খায়, ফিনাও ন খায়, ফেরেশতা অলে। ولا ذكر ولا أنثى। ইতারা মাইয়াফোয়া ন, মরদফোয়া ন। যেতুক্কুন আল্লাহত্তে মনে হইয়্যে এতুক্কুন ফেরেশতা বানাইয়্যে দে। আঁই উগ্গুয়া কিতাবত ফাই দে, জালেম অলে উগ্গুয়া মাইনষরে জুলুম গরের। সাত ভাই আছে, এক ভাইয়র বিডার উদ্দি ঠেঁরা দি ফেলাই দিয়ে। ইবা সবর গরিয়েরে উগ্গুয়া নিয়াশ ফালাইয়্যে। হদে এগ্গুয়া নিয়াশত 70গুয়া ফেরেশতা তৈয়ার গইজ্জে আল্লায়, আর উগ্গুয়া নিয়াশ ফালাইয়্যে, 70গুয়া ফেরেশতা তৈয়ার গইজ্জে। ওই মজলুমর নিয়াশত্তুন খোদায় ফেরেশতা তৈয়ার গরিয়েরে জালেম অলর তোঁরা বেড়াই বেড়াই ছাই মারে দে, মাইদ্দে দে। এই জালেম অল হনো মিক্কা শান্তি ন ফায়, কিন্তু সবর গরইন্যা ইবা শান্তি ফায়। বড় গরি হঅ, সুবহানাল্লাহ। তখন সৈয়দনা আব্দুল্লাহ ইবার আশ্চর্য কারামত দেক্কি আজি আঁই। তো বিবি, আব্দুল্লাহ ইবা এ সুন্দর ফুরুষ ন, ইবা বিয়া শাদি ন গরা আইজো। ইবা এত সুন্দর দে, ইবার লয় বিয়া শাদি দঅন ফরিবো দে, এক্কান কুফু মিলন ফরে। ফোয়া সুন্দর অইলে মাইয়াফোয়া সুন্দর অন। অনা, ফোয়ার বাফত্তু টিঁয়া ফইসা থাইলে মাইয়াফোয়ার বাফত্তু আছে নি? একজনর একজনে মেহমান নওয়াজি গরিত ফারিবো নি? ফোয়া লেখাফরা থাইলে মাইয়াফোয়াত্তু লেখাফরা আছে নি? এই চাইরোদি মিলে দে, ইয়ানরে হয় দে কুফু। ইয়ানরে কি হয় দে? কুফু মিলি। হয় দে, এই আব্দুল্লাহর লয় বিয়া দিবো দে, এডিল্লা আরবত হনো মাইয়াফোয়া ন দেখির। বিবি রে, আঁরেও তোঁয়ারে আল্লায় উগ্গুয়া মাইয়াফোয়া দিয়ে দে। আঁর মাইয়াফোয়ার নাম আমেনা। আঁর মাইয়াফোয়া এত সুন্দর, এত চরিত্রবান। আঁত্তে গেলে উজু ফুরি মনে হদ্দে, আব্দুল মুত্তালিবর হাছে যাইয়েরে প্রস্তাব দিবাল্লাই, আঁর আমেনা খাতুনর লয় আব্দুল্লাহরে বিয়া দিবাল্লাই। বন্ধ গরি দঅক্কা। বিয়ারে বন্ধ গরি। বিয়া দিবাল্লাই। হদে অনে যিয়ত রাজি, আঁই ইয়ানদি রাজি। কারণ এত্তের স্বামী অলরে বউ অলে বউত বেশি মাইনতো। যদি স্বামীয়ে হদে, বিবি, আজিয়া ইছামতি খালর ফানি, কর্ণফুলী খালর ফানি উরমিক্কা যার, বউয়ে হইবো দে উরমিক্কা যার। আইজকাইল্যা বউ অলে হইতো ন। অয়, চোগে বেশ দেহো দে। আঁই দে এদিন নিচর মিক্কা যার, তুঁই দেহো দে উরমিক্কা যার। আইজকাইল্যা বউ অল জামাই মানন ফরে দে জিনিস ইয়ান ন বুঝে। আরো সরকার মাইয়াফোয়া অইয়্যে তো, গেছে গেছে মাইয়াফোয়া অইয়্যে তো। তই এতল্লাই মাইয়াফোয়া অলর দামও বাড়ি গেইয়্যে। ইতারা স্বামীরে ইজ্জত দইন্যা ন। যেতুক্কুন মাইয়াফোয়ার স্বামী হষ্ট ফায়, বেগ্গুন কবরত বেশি হষ্ট ফাইবো। আখেরাতর মাঝে জাহান্নাম ছাড়া জন্নত ফাইতো ন বুলি হঅর। আর যে সমস্ত মাইয়াফোয়া মরিলে জামাইয়ে গুজরি গুজরি কান্দে, আল্লাহ, তুই আঁর বেহেস্ত আন কা কারি নিলি গই, আঁই কেনগরি দুনিয়াত থাইক্কুম? আল্লায় উঁয়ারে উঁয়ারে মাইয়াফোয়া ইবারে বলে বেহেস্তি গরি ফেলে। জামাই অলে জাহান্নামি মাইয়াফোয়ারে বেহেস্ত দিতারে। কিন্তু মাইয়াফোয়া অলে ইয়ান ন বুঝে। ইবা মনে গরে দে ইবার বউত কিছু। দুনিয়া ইবার, জাগা জমিন ইবার, বেগ্গিন ইবার। জামাই যত বুড়া অয়, অত ইবার ঘাড়র আগে ঠেলি দে। তুঁই হাঁসো, তুঁই এন গরো, তুঁই এক্কা ডেরি গরো, যঅ গই, আঁই ফোয়াছা লই এডে থাই। এডিল্লা আছে না নাই? তো অবস্থা তো। যান আমি মাইয়াফোয়া অলর জামাই চিনতো ন। সালাতুন ইয়া। আচ্ছা। তহন আব্দুল্লাহ আব্দুল মুত্তালিবর হাছে আইস্যে কাবা ঘরত। হুজুর, আঁই অনর হাছে এক্কান প্রস্তাব লই আইস্যি। কি? হদে, অনর আব্দুল্লাহরে শাদি দিবাল্লাই আঁর আমেনা খাতুনর লয় আঁই বড় আরজু গরি আইস্যি। হুজুর, অনে হনো কবুল গরিবেন নি? তে হদে, ভাই, আইয়ো, আইয়ো। আগে ঢুয়া মেলি দিলাম, সিনায় সিনায় বাজো। তোঁয়ারাও আঁত্তে বউত দিন লত বিয়াই মানাইতে মনে হদ্দে। অ ভাই, আঁই খবর ফাই দে, তোঁয়ারে আল্লায় উগ্গা মাইয়াফোয়া দিয়ে দে। এই মাইয়াফোয়া বড় চরিত্রবান। ইবা এত পর্দানশীন, চন্দ্র সূর্য পর্যন্ত হনোদিন ন দেখে। বড় গরি হঅ, সুবহানাল্লাহ। এ তোঁয়ার মাইয়াফোয়া ইবা আঁর আব্দুল্লাহরে আনিবাল্লাই আঁই ভাই যাইয়ুম যাইয়ুম গরি সময় ন ফাইদ্দি। তুঁই যেত্তে আই গেইয়ো, আইয়ো, আঁর সিনার লয় বাজো, কাবা ঘরর ভিতরে তোঁয়ারে আঁই বিয়াই ডাকি ফেলাই। সুবহানাল্লাহ। এতল্লাই বিয়াইওয়ালা খোদাওয়ালা। বিয়াইওয়ালা কি? খোদাওয়ালা। আইজকাল খোদাওয়ালা অন না? বিয়াই মরদফোয়ার বাফত্তে যে চর্বি। মাইয়াফোয়ার বাফে হদে আধগরা মধু ভাত আইন্যি। তও বেডি মারে হদে, কিল্লাই নু দেয়, কারে দেখাই কারে দিয়ুম। সমাজ বড়, নমাজ বড়। বেডি ইবা 28 চিনি দিলেও ফোয়াত অইতো ন। মানে, মরদফোয়ার বাফত্তে এত চর্বি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এহনর জমানাত যদি কেউ উগ্গা মাইয়াফোয়া উজিফুরি ইতারে ফোয়ারে দিবো হদ্দে, ইতারে ফোঁসাইতে ফোঁসাইতে দেশত্তুন উদ্দা বিদায় গরি দিবো। কেন? ন হদ্দে অমুক উজিফুরি আইস্যি। আঁই চেষ্টা গইজ্জুম, আঁই তার লয় এক্কান আত্মীয়তা গরিম, তার আশান ফুরাই। এইল্লা নাই। মরদফোয়ার বাফত্তে চর্বি একবারে এদ্দুর ডাঁডো, এদ্দুর ডাঁডো। সালাতুন ইয়া। বিয়া অই গেইয়ে, অর্থাৎ বিয়া শাদি অই গেইয়ে। এহন স্বামীর কামরা, বিবির কামরাত স্বামী আইবো দে, এইল্লা উগ্গা দিন তারিখ ঠিক অইয়ে, ইতারা ইতারার ভিতরে ইবা হইন্না, রজব মাসর শেষ বিশিতবারর রাতিয়া। রজব হদে মেরাজর মাস। মেরাজ শরীফর মাসর শেষ বিশিতবার রাতিয়া সৈয়দনা আব্দুল্লাহ আমেনা খাতুনর কামরা শরীফত আইয়ের। সুবহানাল্লাহ। এতে এক্কানা আয়া শরম। এতে ইয়াডে যারা বুড়া বুড়ি আছে, ইতারাও বিয়া গরি 2-3 দিন লুকি গিয়ে গই। মাইনষে দেইলে, "ওয়া, বউর বাপ।" ঠেসরা, ঠেসরা লুকি যাই গই। একবারে চাচারও সন্দুকর যাই ফরি থাইক্কে। লুকি গিয়ে, শরম হায়া আছিল দি। ইয়া শরম হায়া ইন আছে না? আমার ন ফারে দে গাড়ির ভিতর ধরি ফেলাই। এহন বেহায়ার জমানা আইস্যে দে হইদ্দি। এতল্লাই ফোয়াছা বেহায়া অর। ক্লাসত গেলে ওই মেতা গেলে, মেতা উজোর গরে, ছঅল ছাড়ানির ডইল্যা। এই মেতা গেলে ওই মেতা উজোর গরে। কিরে ওডা, তোরারে ফরাইয়ুম কেনগরি হস না, ব্রেন তো ধ্বংস অই যার গই। তোরা এইল্যা কা? হদ্দে হুজুর, ইন আঁরার দোষ ন, ইন আঁরার মা বাফর দোষ। ক্লাবত মাঝে নাইচতে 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 তল ফালাই দিয়ে দে, এইয়ানর রেজাল্ট অইলদে হউ, হউ, হউ। আজি এগো শরীয়তর মসলা হই। আঁরার সুন্নিয়া মাদ্রাসা গেইয়্যে দে এইল্যা মানুষ ন আছে না এডে? আলমগীর খানকা যিয়ান আছে, ইয়ানত ইন্দি গলতে সময় মুখত উগ্গা কবর আছে দে, ইবা আল্লামা ফুরকান শাহর কবর। ইবা দারুল উলুম গেল মুহাদ্দিস আউয়াল, সোবহানিয়াত গেল মুহাদ্দিস আউয়াল, জামিয়াত আলিয়া মুহাদ্দিস আউয়াল, ওয়াজদিয়াত গেল মুহাদ্দিস আউয়াল, ইবা স্বর্ণ মেডেল লইয়েরে ফাশ গইজ্জে দে, ইবা হনদিন মারা যাইবো, ফোয়ালে হলি ফেলি, ফোয়ালে হদ্দে বাজান, নবী বলে এলমে গায়েব ন জানে, হয় নে? টাইটেলর ফোয়ালে হদ্দে। হদ্দে আমার তা কি হঅ? নবীর কুত্তা অইয়ো তো এলমে গায়েব জানে ইয়া। সুবহানাল্লাহ। নিজেরে নিজে নবীর কুত্তা হদ্দে। হদ্দে হুজুর কুত্তা ইবা হন? হদ্দে ইবা আঁই ফুরকান। সুবহানাল্লাহ। হদ্দে তইলে এক্কান এলমে গায়েব হঅ। হদ্দে তইলে চা ন গই। তে হুজুরর তো ফইসা ন আছিল। শুধু দিনর খেদমত গইজ্জে দে ফইসা ন আছিল। আর আইজকাইল হুজুর অলত্তুন ডঁর মানুষ আল্লাহর পৃথিবীত নাই। বর্তমান হুজুর অল যে ডঁর মানুষ। মানে, আচ্ছা, কে হইর ন? আচ্ছা, 1 লাখ, 1.5 লাখ ফিস লইলি, ইতার টিয়া রাখিবার জাগা আছে না? তো তহন এই ফঅল একবারে অল অই ফেলাইয়ে। মানে ক্লাসত্তুন নিয়ালি যাইতে সময় অল অই ফেলাইয়ে, এডিক্কা গরি। অ বাজান, এলমে গায়েব হ। হদ্দে ওডা, বিরক্ত ন গরিস। এই বছর আশুরা অইবো দে শুক্কুরবারে। এদিনে তোরা আঁর জানাজা ফরিবেল্লা জামিয়ার মাঠত আইস। ফঅলে কুটকুটে হাঁসি দিয়ে। মানে হুজুর যাইবে গেলে এক্কান ফক্করবাজি গরত ধরি। যেহেতু বাজি, রেডিওত খবর হর, মুহাদ্দিস আউয়াল আবুল ফসিহ মোহাম্মদ ফুরকান এন্তেকাল ফরমাইয়ে। হারি দুনিয়ার আলেম অল, ইবার বেগ্গুন ছাত্র দে, গুজরি গুজরি কাঁদি কাঁদি, এদ্দে তোর অলি কেন আরাই ফেলাইলাম। যিবা হন্দিন্না মরিবি ইয়ান হই ফেলাইয়ে দে, তোর অলি কেন আরাই ফেলাইলাম, বড় গরি হ সুবহানাল্লাহ। তবে আঁর নঈমী সাব হুজুর, তারা ইবার ঢাকানো বইস্তো, ইবা উস্তাদ তো, ইবারে এক্কান সেপারেট টেবিল, সেপারেট চেয়ার দিয়ে। দুই পার্টি আইস্যে, ওবা আল্লামা ফুরকান কুন্নো? হদ্দে ফিয়াজু খাদ্দে ইবে। হদ্দে অতু, ইবে এক্কানা ফকরা মিক্কা, বিনসে মিক্কা আছিল। অতু, অনরা হত্তু আইস্যো? মুশকিল্লা ভাষা হদ্দে। অথচ হুজুর চিটাং, ডঁর অই চিটাং থাকে। অতু, অনরা হত্তু আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরত্তুন আইস্যি। ওমা, এডে বেং বেগ্গুন গুরা নে? ইনে তো ইনে কত ঠেসারাই, হদ্দে কিল্লাই আইস্যো হ। হদ্দে হুজুর, এই মাইয়াফোয়া বিয়া অইয়ে 4 বছর অইয়ে। তারাত্তু উগ্গা বাইচ্চা অইয়ে প্রায় 3 বছরর কাছাকাছি। এহন তারা তারা ছাড়াছাড়ি অই গেইয়ে। জিনিসটা অনরে বুঝাইতে পারছি দে, ছাড়াছাড়ি অইয়ে কিনা? হুজুর হত চোখ কাড়ি থাকি, হদ্দে গিয়া কি? ফোয়ার বউত্তু ফইসা কড়ি কেন আছে? হদ্দে হুজুর অট্টালিকা, অট্টালিকা। তো বিয়ার সময় কেন কেন গইজ্জো? হদ্দে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন উদো ব্যাংক ফাড়ি দি বাইজ্জাতে বাইজ্জাতে উডোনর তল ফেলাই ফেলায়। মাইয়াফোয়ার বাফত্তু টেঁয়া ফইসা হদ্দে এডিল্লা অদো অদে। ইতারত্তু ন চাই নে হদ্দে অয়। বিয়ার ফরেও 4 দিন নাচাইয়ে দে উডোন অদ্দক তল ফইজ্জে। হদ্দে, ইয়া, হুজুর, আমাত্তা বিয়ার ফরেও বাজাইয়ে নে? হদ্দে হুজুর। হদ্দে বিয়া তো ন অয়। তালাক করতে অইবো। আকদ অইলে আনা তালাক অইবো, অইবো তো বিয়া ন অইবো। হদ্দে হুজুর তই? ও তই আর কি? তারা 3-4 বছর জেনা গইজ্জে। তই ফোয়া ইবা? হদ্দে ইবা যারগই ফোয়া। তই হুজুর ইয়া কেন গইত্তাম? হদ্দে মিষ্টি আনো গই। তারা দুনোজনর ভিতরে আঁই নতুন গরি বিয়া ফরাই দিক্কা। একজন অইলে একজন জেনা গরি ফেলাইয়ে তো। ইতারারে আর অইন্য হনো কিয়ার হাছে বিয়া দঅন্নান শরীয়তে জায়েজ ন রাখে। আঁই ইতারা দুনোজনর বিয়া ফরাই দি খাজুর আনো গই, মিষ্টি আনো গই। এই ফোয়াউয়ারে অবৈধ ফোয়া হঅন ফরের দেরি, বৈধ ফোয়া হই ন ফারির। তার মানে কি বুঝাইতে চাইদ্দে? বিয়ার ফরে আর এডিল্লা হনো আনন্দ গরন জায়েজ নাই। বিয়ার আগে তোরা মোরা আনন্দ গরন জায়েজ। ইন অনরা হইয়ুম। বিয়ার ফরে আনন্দ গরন কি নাই? ইয়ান বড় ফবিত্র জিনিস, ইয়ান আর ধ্বংস গরন জায়েজ নাই। ইয়া কেন এক সপ্তাহ আগে মসজিদত আকদ দিয়েরে, তারপরে এক সপ্তাহ পর ক্লাবর মাঝে নাচানাচি শুরু গরে। তাহলে ফোয়াছা ইন এডিল্লা তো হউ হউ মউ মউ। ফন্না মোটেও ন গলের। আতাশ টুয়া মাস্টার গলাই দিলেও মেট্রিক পাস গরি ন ফারে। তো ইতে অস্ত্র উগ্গা কিনি, বস লিডার এদিকে টে টে টে। সালাতুন ইয়া। হ্যাঁ। ফোয়াছা হাবিল অইবেল্লাই মা বাপ হাবিল অন ফরে। কিল্লাই? ফ্যাক্টরি হাবিল অইলে প্রোডাকশন হাবিল। ফ্যাক্টরি হাবিল অইলে প্রোডাকশন। মা বাপ দামি যেড়ে ফোয়া হত্তুন হাবিল অইবো? মা বাপ তো দেখা যা নাচানাচি ফোয়াল্লাই। শুক্রবার দিন জুমাত আইলে হনো বতে বেগ্গুনর আগে দি দাইয়েরে যাই, ওই গাড়ার আগাত যাই, উগ্গা লুঙ্গির উমিক্কা তুলি, আসিনা খালা দা, আসিনা খালা দা, এই যার গই। আর যিন নেককার মা বাপ, ইন মিলাদ কিয়াম দরুদ সালাম ফরি, বুড়া বুড়ির কবর জিয়ারত গরি ঘরত গেইয়ে দে, ঠিক না বেঠিক? হইলে অত দোষ। হনো দোষ নাই, ছেঁচি ফেলাইয়ুম আঁই। আঁই আর হদিন ওয়াজ গইজ্জুম, 43 বছর গইজ্জি। সালাতুন ইয়া। আরে, আমেনা খাতুনে হদ্দে, আজি আঁর স্বামী আইবো। আইয়েরে দরজা খুলিবো, ইয়ানো আল্লাহ বেয়াদবি। স্বামীরে দরজা খুলি দনান আঁর দায়িত্ব। এক, দরজা আস্তে গরি খুইল্লি, এবেলা বই রইয়্যি, গভীর রাতি আইবো দে, আঁই ঘুম যাইতাম ন। যদি আঁই ঘুম যাই, ফইল্যার দিন আইয়েরে আঁরে ঘুমন্ত অবস্থাত ফাইলে, আঁর স্বামীয়ে বেয়াদব হই ফেলাইলি, আর জীবনে হনোদিন আদবওয়ালা অইত ফাইত্তাম ন। বড় গরি হঅ, সুবহানাল্লাহ। ঘুম ন গেল। সৈয়দনা আব্দুল্লাহ রাইত গভীর অইয়্যে, ঘরত গলইয়্যে, ইবা এক কদম বুঝি গইল্যো। এরফরে দেখেদ্দে এই সার্চ লাইটর মতো এক্কান নূর, হোয়ালত্তুন চমক মারেদ্দে, গোডা ঘর বলে আলোকিত গরি ফেলাইয়্যে। আমেনা খাতুনে হদ্দে, বুক, এতিন ফঅরর ভিতরে আঁই আঁর স্বামীর ঢাকে ফাঁকে কেনগরি যাইয়্যুম? না, না, আঁধার গরি ফেলাইয়্যুম। আত দুনোয়ান দিয়েরে হোয়াল বেড়া চিবি ধইজ্যে। এডে দি ফট উগ্গা আছে না নাই? এডে দি নূর এক্কান দুঁর দি। সুবহানাল্লাহ। গোডা হোয়ালর নূর আঁধার গইল্যো, এডে দি এক্কান দুঁর দি। আমেনা খাতুনে হদ্দে, ইয়ান কেনগরি আঁধার গইজ্যুম? আত দুনোয়ান জব্দ গরি ফেলাই আস্তে গরি গালরে মেলিয়েরে, এত সুন্দর হোয়াল, হযরতে সৈয়দনা আব্দুল্লাহর হোয়ালত গাল মেলিয়েরে, এন ভাবে উগ্গা চুমা খাইয়্যে দে মা আমেনা খাতুনে। ও আব্দুল হক মুহাদ্দিস দেহলভী আলাইহির রহমত মাদারিজুন নবুয়ত কিতাবর ভিতরে লেখেদ্দে, এই চুম খানর দেরি নাই, আব্দুল্লাহর হোয়ালত্তুন নূর ইয়ান আমেনার হাছে ট্রান্সফার অই গেইয়্যে। আঁরার ডইল্যা বাফর নাফাক ফানি দি, মাজানর ফেডদি ঘুরিয়েরে লোফানি লইয়েরে দুনিয়াত ন আইয়্যে। এই হোয়ালে হোয়ালে হোয়াল আইস্যে দে, আব্দুল্লাহর হোয়ালত্তুন আমেনার হোয়ালত তশরিফ আইন্যে। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। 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 আমেনা খাতুন, তারা নূর ইয়ান যেত্তে ট্রান্সফার অই গিয়ে গই, এলা তারা রাতিয়া স্বামী স্ত্রীর যা খুশি তা তারা আদায় গইজ্যে। সকালে আব্দুল্লাহ হঅর-চঅর ফিন্দিয়েরে ঘরত্তুন বাইর অইয়্যে। ফত্তিদিনর মতো মাইয়াফুয়া অল ও ধরি ধরি বই রইয়্যে আব্দুল্লাহরে চাইবার লাই। তে আজিয়া মাইয়াফুয়া অলে দেখিয়েরে উগ্গোরে উগ্গো ঠেস মারের। কিল্লা জানি আব্দুল্লাহ আজিয়া চা ন যার। অইন্যদিন চাইলে হোয়ালত্তুন নূর চমক মাইত্তো। আজিয়া নূর ইয়ান হডে গেইয়্যে গই? কিল্লা আইলাম, চলো এক্কানা যাই গই। ইন হদ্দে, ইবা উনর না ন উনের? আব্দুল্লাহ ন উনের? কিরে, অইন্যদিন মাইয়াফুয়া অলে হাতার ধরি বই থাইকতো, আজিয়া আঁরে ঠেস মারের। থক গই, ইন ফুত্তাগাট্টো মাইয়াফুয়া, ইন থক গই। আঁই উগ্গা সম্ভ্রান্ত মাইয়াফুয়া আছে, ফরিবারর মাইয়াফুয়া। আঁর হাছে যিবা বিয়ার প্রস্তাব দিয়্যিল, ইবার নাম রোকেয়া বিনতে নওফল। আঁই ইবার হাছে যাইয়্যুম। যাইয়েরে ডাক দিয়ে, রোকেয়া, আইয়্যো চাই, আঁই তোঁয়ারে শাদি গরিবাল্লা আইস্যি দে। তুঁই হইলা দে হতা ইয়ান আজিয়া ফুরন গইজ্যুম, আইয়্যো। রোকেয়া বলে দুঁরি আইস্যে। আইয়েরে চেহারা উজু চাইয়েরে হদ্দে, আর হনোদিন অনরে স্বামী লইতাম ন। আব্দুল্লাহ, অনে যিক্কাত্তুন আইস্যো ইক্কা যঅগই। আব্দুল্লাহ আতিক্কা হাঁদানি মুখে হদ্দে, রোকেয়া, কি অইলে আঁরে এক্কানা হঅ না। আজিয়া আঁই বেগ্গুনর হাছে অফমানিত কা অইয়্যি? কি অইয়্যে হঅ না? কিল্লা স্বামী ন লইবা দে? আব্দুল্লাহ, অনর হোয়ালত এক্কান নূর চমক মাইত্তো। ইয়ান দেখিয়েরে আঁত্তে মনে হইল্যে, আঁর জীবন যৌবন, আঁর ধন দৌলত, বেক্কিন অনর কদমত কোরবানি দিয়েরে, অনরে এক্কানা স্বামী লইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। আঁই আজিয়া দেখি দে ইয়ান অনর হোয়ালত নাই। নিশ্চয় অনে শাদি গইজ্যন, অনর বিবির হাছে ইয়ান ট্রান্সফার অই গিয়ে। ইবা বলে এলমে নুজুমর মালিক। আগামী 10 বছরত ঝড় অইবো না বৃষ্টি অইবো, তুফান অইবো, বেক্কিন ইবা হইত ফাইত্তো। এলমে নুজুম মানি তারা উজু চাইলে ভবিষ্যৎ 10 বছরর খবর দিত ফাইত্তো দে। এতিক্কিন এলমর মালিক এই রোকেয়া হইদ্দে মাইয়াফুয়া ইবা। সুবহানাল্লাহ। পেরেশান অইয়েরে গেল গই। ঘরত গেইয়র পেরেশান। তই বিবি ফুছার লদ্দে, অ স্বামী, আঁই হনো বেয়াদবি গইজ্যি নে অনর লয়? হদ্দে কিয়া? হদ্দে নতুন শাদি গইল্যে স্বামী অলর মন ফরত থাকে, স্বামী অলর মন হাসি খুশি থাকে। আঁই দে এদ্দে অনে পেরেশানির উদ্দি পেরেশান, পেরেশানির উদ্দি পেরেশান। হুজুর, আঁই হনো বেয়াদবি গইল্যে আঁরে দেখাই দঅ, আঁই ক্ষমা চাইয়ুম। তে মাথার উদ্দে আত দি হদ্দে, বিবি, তুঁই সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, তোঁয়ার আদব, আখলাক, চরিত্র আঁই মুগ্ধ, আঁই বেশি খুশি। তঅনে ফেরেশান কিল্লাই ইয়ান হঅ। হদ্দে ফেরেশান অই দে, আঁর হোয়ালত এক্কান নূর আছিল, ইয়ান চমক মাইত্তো, ঘরত্তুন বাইর অইলে ফর অই যাইতো, যিয়ানদি যাইন্দি ইজ্জত সম্মান ফাইতাম। আজিয়া দেখিদ্দে বেগ্গুনে আঁরে অপমানিত গরের। নিশ্চয়, নিশ্চয়, বউত কি আঁই গুণী গিয়ানি অলে হদ্দে, আঁর হোয়ালর নূরগান, অ বিবি, তোঁয়ার হোয়ালত গেইয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, গেইয়ে দে ইয়ানর দলিল তোঁয়াত্তে আছে না হনো, দেও চাই। হদ্দে, হাঁ, হাঁ, অনর হোয়ালর নূর ইয়ান আঁর হোয়ালত আইস্যে দে, ইয়ানর দলিল আছে। কি দলিল? হদ্দে ফইল্লার দিন রাতিয়া যেত্তে ঘুম গেলাম, রাইতর শেষ ভাগে দেখিদ্দে সৈয়দনা আদম আলাইহিস সালাম আইয়েরে আঁরে ডাকের, "ও আমেনা খাতুন, আইয়ো, আঁই তোঁয়ারে উগ্গা সালাম দিবাল্লা আইস্যি দে। আঁই আদম আলাইহিস সালাম, আল্লায় তোঁয়ারে কিল্লাই নির্বাচিত গইল্লো, কোটি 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 মাইয়াফোয়ার ভিতরে তোঁয়ারে আল্লায় নির্বাচিত গইজ্জে দে। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসামর মা বানাইবাল্লাই, তুঁই তো এহন নুরুন নবীর মা বনি গেইয়ো, আখেরি জামানার নবীর মা বনি গেইয়ো। এতাল্লাই তোঁয়ারে মা উগ্গা সালাম দিবাল্লা আইস্যি দে।" আবার টাইম অইলে হইয়ো, আঁই তো দলিল আর ঘড়ি উজন চাই। আচ্ছা, হই, হই। 40 মিনিট ওয়াজ গরিয়েরে দাদি মৌলভী সাব আইনিও। বেরাম অইলেও 2 ঘন্টা ওয়াজ গরিবো। কে দুরূদ শরীফ পড়ো, সালাতুন ইয়া। অনরাত্তে হনো হষ্ট লাগের না? আচ্ছা। দ্বিতীয় রাতিয়া আঁর হাছে হযরত নূহ আলাইহিস সালাম আইস্যে। এডিল্লা এক এক নবী আঁর হাছে আইয়েরে আঁরে সালামি পেশ গরের, আঁই সৈয়দুল কাওনাইন, ইমামুল আম্বিয়ার মা বনি গেইয়ি দে। হদ্দে আচ্ছা, তইলে ও বিবি, তুঁই হোয়ালর নূরগান লইয়েরে তুঁই থাকো, আঁই যেত্তে ইয়ান আরাই ফেলাই, আঁই আর শান্তি ন ফারি হনো হাইতি। আঁই যাইগই, তুঁই যা, তোঁয়ার হাছে যেত্তে নূর ইয়ান আছে, তুঁই বড় হোয়াইল্যা, তুঁই চান হোয়াইল্যা, তুঁই ইয়ান লইয়েরে থাকো, আঁই যেত্তে আরাই ফেলাই, আঁই এহন আর সম্ভব ন থাকন, আঁই যাইগই। এন হইতে নূর ইয়ানর বয়স যেত্তে 6 মাস অইয়ে, সৈয়দনা আব্দুল্লাহ দুনিয়াত্তুন এন্তেকাল ফরমাইয়ে, ইন্না লিল্লাহি। ইন বেগ্গিন আল্লাহর মর্জি। তে শ্বশুর আব্বা হদ্দে আব্দুল মুত্তালিবে, "আম্মা, তুঁই আঁর ফইল্লার ফোয়ার ফইল্লার বউ। আম্মা, তুঁই আঁর ঘরগান ছাড়ি ন যাইয়ো। তোঁয়ার বত্তা টিঁয়া ফইসা ধন দৌলত অট্টালিকা আছে, আঁই হইত ফারি। কিন্তু তুঁই অন্তত পক্ষে এতদিন থাকো যে আঁত্তে কিল্লা মনে অদ্দে, তোঁয়ার ঘরদি আঁর উগ্গা হইলজার টুরা নাতি ফতি আইয়ের, ইবা দুনিয়ারে চমকাই ফেলাইবো দে, এডিল্লা উগ্গা নাতি আইয়ের, এতাল্লাই আঁই এক্কানা ইবার দাদা বনিবাল্লাই, আঁই এক্কানা ইবার চোগে দেইবাল্লাই। ও মা, তুঁই আঁর ঘরত থাকো, তোঁয়ার সমস্ত খরচ, তোঁয়ার সমস্ত খানা ফিনা, বেক্কিন মা আঁই জোগাড় গরি দিম।" বড় গরি হঅ। আইজকাল ফোয়া মরি গেলে বউরে ওর তারাতে, "ওডি, দুন্না মাছ, যারা হইলে মেয়ে ফোয়ার ফোয়া শেষ গইজ্জস, দূরে যাগই এক্কানা।" এইল্লা হইন্যে বউত, চাঁদি বাঁধি রাখইন্যে বউত নাই। নইলে তুই থাক মা, তুই আঁর ফইল্লার বউ, আঁর তো ফোয়া চাইরগো ফাঁইচ্চো আছে। আঁই আঁর ফোয়া উগ্গুয়ারে বুঝাই সুঝাই তোর লয় শাদি গরাই দিয়ুম। আঁই আরেক্কান সুন্দর ঘর বাঁধি দিয়ুম। আঁই মক্কা শরীফ যাই হজ গরনত্তুন হাবিল মিক্কা এক্কান হজ গরি ফেলিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা হইন্যে আছে নাকি? দূর হইন্যে আছে দে। আল্লাহ, আল্লাহ ইন আমল গরিবার তৌফিক দঅক, আমিন হঅ। বেসাহারারে সাহারা দিলে ভাগ্য লক্ষ্মী বেড়াই ধরে, ভাগ্য লক্ষ্মী বেড়াই ধরে, ধন দৌলত বাড়ি যায়, বেসাহারারে সাহারা দিলে। এহন আইয়ুন কি হইর? 9 মাস অইয়ে, চাই গনি ফেলো। রজব, শাবান, রমজান, শাওয়াল, জিলকদ, জিলহজ, মুহররম, সফর, রবিউল আউয়াল। 9 মাস। ইয়ান নূর ইয়ান এই আমেনা খাতুনর হাছে জমা রইয়ে দে হ মাস? 9 মাস। 9 মাস যেত্তে অইয়্যে, রাতিয়া ঘুম গেইয়্যে দে ডান হরডে, এডে এলহাম অর, আওয়াজ অর, ও আমেনা খাতুন, অনে আর ঘুম ন যাইয়্যো, উডো, সুন্দর গরি উজু কালাম বানাই, আস্তে গরি বাইর অ ঘরত্তুন। কাবা শরীফর উত্তরদি ফুগুদি কোনত উগ্গুয়া খাজুর গাছ আছে, ইবার গোড়াত যাইয়েরে তুঁই এক্কানা এলান দি বইয়্যো চাই। সুবহানাল্লাহ। যাইয়েরে ইবাত্তে ডর ন লাগের কিল্লাই? ইবার হোয়ালত্তুন নূর চমক মারের দে, ওরা ফঅর অই গেলে ডর লাগের না? আইয়েরে খাজুর গাছর গোড়াত বইস্যে, চাইতে দেরি নাই। হঠাৎ গরিয়েরে এত সুন্দর নুরানি খুশবু আইস্যে দে। ইবা সৈয়দনা জিবরিল আলাইহিস সালাম এবং উয়ারে আরো কিছু ফেরেশতার দল আনিয়েরে আস্তে গরি এক্কান পতাকা, পতাকা ইয়ানর রং সাদা আছিল, এক্কান সাদা পতাকা কাবা শরীফর ফিডর উঅর বাঁধি দিয়ে, আর এক্কান পতাকা আমেনা খাতুনর উডানত গাড়ি দিয়ে, আর এক্কান পতাকা বাইতুল মুকাদ্দাসর ফিডর উঅর যাই গাড়ি দিয়ে, তিন্নান পতাকা লই আইস্যে দে। তার মানে আজিয়া সোনার মদিনার নবী আঁর রসুলে করিম দুনিয়াত তশরিফ আনিবো দে, ফেরেশতা অল পতাকা লই আইস্যে দে, স্বাগতম জানাইবাল্লাই। ইয়ারে জুলুসর সময় এডে চারিমিক্কা পতাকা গাড়ে না ন গাড়ে? এই সুন্নতে জিবরিল, সুন্নতে মালায়েকা, ইন সহ্য ন অর বউত কিয়াত্তে, বউত কিয়াত্তে ইন সহ্য ন অর। মিলাদুন নবী ইয়ান আইলি মাত্তর বউত কিয়ায় ফোনে আঁরে হয় যে, "হুজুর, আঁদি জি, হয় দে দুর্গা পূজা হাছাইয়ে না?" নাউজুবিল্লাহ। ন হই। সর্দার ওরা আগে ভাগে সারিয়েরে সুন্দর গরি আজি ফারি একবারে মাইক্রোত আগদি বই থায়। লেডার, লেডার খাইবার লাই। সর্দারগিরি নেলাই ফেলাইবো। সর্দারগিরি হারে হয় এলম ইন রাখিম ফরিবো। আঁরা সুন্নি, পীর মুর্শিদর মুরিদ, আঁরা যেডে এডে হানা খাইতাম ন। ওয়াবির মেইফল আনি আনি ঘরর মধ্যে। এডে বউত বউ আছে ওয়াবির মেইফল। আচ্ছা, ইনর ঘরত ফোয়া অইলে ইন বড় খোয়াইশা ফোয়া অইবো না? গাধায় ঘোড়ায় জুত চাইলে খচ্চর হয়। গাধায় ঘোড়ায় জুত চাইলে কি হয়? খচ্চর হয়। এই ইউনের তেমনই পদ্ধতি রে, টে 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 করে। সালাতুন ইয়া। ভালা মাইনষর ফোয়া দে, ইতে ঘরর কথা বাআরে হই ন ফারে দে, নইলে ইতাত্তুন হষ্টত কেউ নাই। এ বেয়াদব। আর সুন্নির মেইফোয়া অইলে, ইয়েনে তোঁয়ারে ঘরত্তুন নেলতে মাথার হঅরগান টানি দি আল্লারে গছাই দিবো, আল্লারে হঅলা যঅ, রিজিক তালাশ গরি আনো। ফাইল্লে দুই রাকাত নমাজ ফরিবো মুসল্লাত বই। হয় না? তারফরে দিয়েরে কি নাম হয় যে, ইদি চান্দে তোঁয়ারে সালাম গরিবো, কদম বুসি গরিবো। ইতারার বাবা ইতারারে শিরিকর শিক্ষা দিয়ে দে, ইতারা জামাইরে ঠেং ধরি সালাম গরনি ন শিখে। আঁরার সুন্নির মেইফোয়া অলে জামাইরে তো সালাম গরে গরে। ওর ওরি বেগ্গুনরে সালাম গরি, তারফরে যাইয়েরে বউর বাড়িত যাগই। আবার বউর বাড়িত্তুন আই বেগ্গুনরে সালাম গইত্তো। এডিল্লা আঁরার এডে আছে না নাই? এই কমবখত অলে শিরিকর ফতোয়া দিতে দিতে সালাম ফইজ্জন্ত উডি গেইয়ে গই। সুন্নির ফোয়া অল, হতা ইন খেয়াল রাইক্কো। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة। কাবা শরীফ ঘুরিবার সমত হাজি অলে ফরে। কি হয় দে? আল্লাহ, তুঁই আঁরে দুনিয়ার হাসানা দেও, আখেরাতর হাসানা দেও। দুনিয়ার সৌন্দর্য দেও, আখেরাতর সৌন্দর্য দেও। দুনিয়ার সৌন্দর্য অইলদে বিবি, আখেরাতর সৌন্দর্য হুরে গেলমান অল। সুবহানাল্লাহ। আর যার বটিং নাই, ইতে পেরেশানি ঘর ন আইয়ে, মদ হাইয়েরে চিতর লেডি থায়। এ মদখোর, জুয়াখোর, এ তাসখোর দেখিলে বউত জ্বালায়। বউ যদি সোয়াইগ্যা অইতো, বউ যদি স্বামী মানইন্য অইতো, ইতারে আজরাফর সোঁয়াশত ফইজ্জে ফান, এনে টানিয়েরে সেন্টারত্তুন ঘরত লই আইস্তো। আরে, এ বেয়াদব বউ ঘরত থাইলে, ইতার হনো শান্তি নাই। ইতার হনো শান্তি নাই। আয় হায়। আমেনা খাতুন, জিবরিল আমিনে ফতাকা গাড়েদ্দে দেইক্যে বুলি হঅর। এবং এই বইয়েরে ফতাকা গাড়িয়েরে যেত্তে ফেরেস্তা অল গেইয়ে গই, চাইদে আব্দুল মুত্তালিব ঘরত্তুন বাইর অইয়েরে কাবা শরীফত যাদ্দে, ইয়ানও বউয়ে দেইক্যে। আঁর অউর আল্লার কাবা ঘরর খাদেম তো কাবা ঘরত যার গই দিয়া। হতন বাদে মাইয়াফোয়া উগ্গুয়া আইয়েরে সালাম দিল দে, ইবা খুশবু বোঁ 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 গরের। ওবা অনে হন? হদে মা আঁই হাওয়া আলাইহিস সালাম, আদম আলাইহিস সালামর বিবি। ওবা অনে কিল্লাই আইস্যো দে? হদে অনরে কিছুক্ষণর ভিতর সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া তশরিফ আনিবো দে, আঁরা বেগ্গুনে স্বাগতম দিবাল্লাই আইস্যি যে। এনে ইবার ফিছে ফিছে আরেগ্গুয়া মাইয়াফোয়া। ওবা অনর নাম কি? হদে আঁর নাম মরিয়ম আলাইহিস সালাম। তো আঁই ঈসা আলাইহিস সালামর মা। কিল্লাই আইস্যো দে? হদে ইবা যিয়ানল্লাই আইস্যি, তোঁয়ারার মাঝে নুরুন নবী আইবো দে, ইবারে স্বাগতম দিবাল্লাই আইস্যি দে। আরেগ্গুয়া মাইয়াফোয়া, অনে হন? হদে আঁই বিবি আসিয়া, ফেরাউনর বউ। অবুক তই, অনে ফেরাউনর বউ অইয়েরে, অনে এই পজিশন কেনে ফাইলা? হদে আঁই ফেরাউনর খাতিরে ন ফাই। আঁই ফেরাউনরে হনোদিন শরীলত ধরিবার লাগি ন দি এক। 2 নম্বর অইয়ে দে, আঁই ফেরাউনর ঘরত থাইয়েরে, বুদ্ধি দিয়েরে, হযরত মুসা আলাইহিস সালামরে লালন ফালন গইজ্জি দে, আঁই উগ্গুয়া নবীর মা, এই হিসাবে এই পজিশন ফাই দে। মুসা কলিমুল্লাহরে লালন ফালন গইজ্জে, ফেরাউনর ঘরত থাই, কেন বুদ্ধিমান মাইয়াফোয়া। বউত লাম্বা লাম্বা ওয়াইজ, এই কজন আছে? সাইদি উমর মা, হাজার হাজার মাইয়াফোয়া আইস্যে। এই নাই, খুশবু বোঁ বোঁ গরের, আমেনা খাতুন চারিওদি ঘুরি ঘুরি হদ্দে, সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা মুহাম্মাদিন, সাল্লি আলা শফিইনা। এভাবে দরুদ সালাম ফড়ের, এভাবে দরুদ সালাম ফড়ের। দরুদ সালাম ফড়তে ফড়তে এত আনন্দ উল্লাস লাগের দে, হঠাৎ এই আনন্দ উল্লাসর ভিতর দি হঠাৎ আঁর হইলজার টুরার নূর আঁর এডোদি বাইর অই গিয়ে। জমিনত ফইজ্জে এক্কান নূর। আঁই আত দি চাইলাম দে, এডে হনো হাডাও নাই, ফাডাও নাই, হাইজও নাই, নেফাসও নাই, সিলাইও নাই, কিচ্ছু নাই। কিন্তু কি গরি বাইর অই গেল? নূর এক্কান আঁত্তুন জমিনত ফইজ্জে। সুবহানাল্লাহ। তাইলে নূর উঠতে গাত লাগে না? না। এই হতা খেয়াল গরো। তই না বলে হুজুর হোয়ালত্তুন কেন আইল? ইন্দি ফেডদি কিল্লাই আইল? হদে ইয়ানর এক্কান বড় হেকমত। কিয়ামত ফইজ্জন্ত আঁরার মা অলরে, কিয়ামত ফইজ্জন্ত কি হইতে চাইবে? হ্যাঁ? না, না, ওই কি হত? কিয়ামত ফইজ্জন্ত এই মা অলত্তে অপারেশন গরি গরি ফোয়া বের গরিয়া। তারার মা অল, অনরার মা অলত্তে স্বাভাবিক ভালা ফাইচ্চি। এহন বেশিরভাগ অপারেশন ন? হদে ডাক্তার অলে ডাক্তারি ফন্না বেগ্গিন ফরিয়েরে এক্কান অপারেশনর জাগা তোয়াইলি দে। যিন্দি আমেনা খাতুনত্তুন আঁর নবীর নূর বাইর অইয়ে, এন্দি বলে দুনিয়ার ফোয়াছা বেগ্গুন আইয়ে দে। জাগা ইয়ান তোয়াইলি দে। আঁর নবীর রহমত, কিয়ামত ফইজ্জন্ত ফোয়াছাল্লাই রহমত। এন জাগা তৈয়ার গরি দি। কি ও কি মাতামাতি গরে? কি হইতেছে? হ্যাঁ? বইয়ো, সুন্দরভাবে বইয়ো। আমেনা খাতুনে হদ্দে, আঁই চোগে দেখিলাম, নূরগান জমিনত ফইজ্জে মাত্তর, এনে জমিনত্তুন আসমান ফইজ্জন্ত উগ্গুয়া নূরর টুনি বনি গিয়ে, সুবহানাল্লাহ। এই নূরর টুনির উঅর মনুষ্যর বেলাটার ফরিধান গরদ্দে, ফইল্যা দুইয়ান কদম মোবারক, ফইল্যা তৈরি দি কি? আবার হঅ, দুইয়ান কদম মোবারক, তারপর আস্তে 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 ফুরা বডি তৈয়ার অর। এই নূরর উদ্দি মনুষ্যর বেলাটার ফরিধান গরদ্দে। কদম মোবারক দুনুয়ান তৈয়ার অনর ফরে যেত্তে জমিনত থিয়াইয়ে, লামকানর খোদায় ডাক দি হদ্দে, বন্ধুরে, শহর ইয়ান আঁর কাছে দামি ন আছিল, আজিয়া শহর ইয়ান আঁর কাছে দামি অই গেইয়ে। আঁই এই শহরর কসম হাইর, لا أقسم بهذا البلد وأنت حل بهذا البلد। ও বন্ধু, তোঁয়ার কারণে শহর ইয়ান আঁর কাছে দামি অই গেইয়ে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! শাহেনশাহে সিন্ধু! হায়াতুন নবী! জিন্দা নবী, নূরের নবী, ঈদে মিলাদুন নবী, আহলে সুন্নাত ওয়াল জামাত। তহন হদে আঁই চোগে দেখিলাম দে, ইবা লেংটা ন, যতক্ষণ ইবা পোশাক পরিহিত ন আছিল, এতক্ষণ আঁই চোখ কাড়া আছিলাম। চোখ মেল্লিও দেখিদ্দি, ওহুয়া মালবুসুন বেলেবাসিল জান্নাহ, বেহেস্তি পোশাক পরিধান অবস্থাত দেইক্কি আঁই। তহন আঁই দুঁর দি দি হোলত লইতাম, আদর গইত্তাম, আসমানত্তুন দুইয়ান নুরানি আত আইয়েরে ইবারে হোলত গরি লই যারগই। আঁই ডাক দিলাম, "বাবা, অনে হন, আঁরে পরিচয় ন দিবেন না? আঁর সোয়াইগ্যা ফুতুরে হডে লই যাইতে লাইগ্যো, আঁই আদর বাসনা ন গইজ্জুম না?" আওয়াজ দিয়ে, আমেনা, যে কামরাত্তুন বাইর অইয়্যো, এ কামরাত গলই যঅগই। একে আল্লাহ হতা ন হইবা 3 দিন, 3 দিন বাদ তুঁই রোজা রাখিবা। এ হতা হঅনর ফরে, 3 দিন ফরে তোঁয়ার হইলজার টুরা ফুতুরে তুঁই তোঁয়ার বুগর ভুতর ফেরত ফাইবা। ইয়া বলে লামকানে লই গেইয়ে দে। এডে লই যাইয়েরে খোদার কুদরতর হোলত লই হদে, বন্ধু, দুনিয়ার মইধ্যে ফোয়া গেলে আজান দঅন ফরে, দুনিয়ার মইধ্যে ফোয়া গেলে মধু খাবান ফরে, দুনিয়ার মইধ্যে ফোয়া গেলে নাম রাখন ফরে। তই তোঁয়ারে ইন হনে গরিবো? তোঁয়াত্তুন হাবিল তো পৃথিবীত কেউ নাই। এতাল্লাই আঁই খোদায় নাম রাখিবেল্লাই, মধু খাবাইবেল্লাই, আজান দিবেল্লাই আঁই লই আইস্যি দি। বড় গরি হঅ। সাম্মাইতুকা মুহাম্মাদান। আঁই তোঁয়ার নাম রাখিলাম দে মুহাম্মদ। অনরা হঅ চাই, এ ফুরা রবিউল আউয়াল মাস গেলি গই, ওয়াহাবি অলে এডিল্লা হঅর হতা হইবো না? নমাজ ফরো খালি, নমাজ ফরো। বেইমানর নমাজ অইতো ন, এতায় নমাজ ফরর দে, তো তোরা বদমাশি গরর, এতায় নমাজ ফরিয়েরে মাইনষর টিঁয়া, মসজিদর টিঁয়া দিয়েরে জবিন কিনর, মাদ্রাসার টিঁয়া দিয়েরে জবিন কিনর, তোরার খোদার লানত, দুনিয়াত আখেরাতত। খেয়াল গরো, লামকানে লই যে খোদায় হদে, অ ফেরেস্তা, দুনিয়ার মাঝে পতাকা গাইজ্জুস দে, এডিল্লা পতাকা এডেও গার, বায়তুল মামুর ফেরেস্তা অলর কাবাত এক্কান গার, বেহেস্তর দুয়ারত এক্কান গার, আরশর দুয়ারত এক্কান গার। এবার তোরা বেগ্গুনে বন্ধুরে লইয়েরে জুলুস মানা। এই দুনিয়ার মইধ্যে আজিয়া যিন জুলুস অর, ইন বলে সুন্নতুল মালায়েকা, সুন্নতে খোদাবন্দি। এন ভাবে জুলুস গইজ্জে দে আঁর খোদায় বন্ধুরে লইয়েরে আসমান জগতরে ফর গরি ফেলাইয়ে। সুবহানাল্লাহ। দুনিয়াওয়ালায় জুলুস গরিবার আগে আসমানওয়ালায় গইজ্জিল। সবসে আওলা। সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں سب سے۔ এই আগামী 12 তারিখ বেগ্গুন যাইবা গই জুলুসত। ইয়ান আঁর নবীর জুলুস, ইয়ান হনো আল্লামা তৈয়ব শাহ হুজুরর জুলুস ন, ইয়ান আল্লামা তাহের শাহ হুজুরর জুলুস ন। যেত্তা সুন্নি আছো, সমস্ত সুন্নি জুলুসত যাইবেন গই 12 তারিখে সুবহে সাদেকর টাইমত। হোলর ভুতর, বুগর ভুতর উগ্গা ফোয়া শোয়াই দি গেইয়ে গই। এতাল্লাই ইবারে হদে রেওয়ায়েতে কুবরা। 12 তারিখ রসুল দুনিয়াত তশরিফ আইন্যে দে মশহুর, কিন্তু রসুল আসলে দুনিয়াত আইস্যিল দে 9 তারিখ। ক তারিখ আইস্যিল দে? এতাল্লাই রেওয়ায়েতে সুগরা। বুখারী শরীফত দুনুয়ান এবারত আছে দে। আর আঁরার তরিকতর হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব শাহ হুজুর হদ্দে, চলো আঁরা 9 তারিখর আমল গইজ্জুম, 12 তারিখর আমল গইজ্জুম। 9 তারিখ এক্কান জুলুস গইজ্জুম দে ঢাকা, 12 তারিখ জুলুস গইজ্জুম দে চট্টগ্রাম। দোনো রেওয়ায়েতর আমল গইজ্জুম। অইয়ে না ন অইয়ে দে? এই জুলুসত যাইবেন। আর যারা এই জুলুসত, এই 12 দিন ব্যাপী মাহফিলত যারা টিঁয়া দি, ফইসা দি সাহায্য গইজ্জুন, মনে গইল্লেন দে বেহেস্ত কিনি ফেলিয়ুন। এই টিঁয়া দিন দিন বলে আল্লাহর কুদরতর আতর লই, কুদরতর আতর লই, ফেরেস্তা অলরে হঅ দিন বারা, উহুদর ফাআর বরাবর গরিয়েরে সওয়াব দিবি। সুবহানাল্লাহ হঅ। তে এই আঁর ভাই অলরে অনরা সাহায্য সহযোগিতা গরিবেন এবং সুন্দরভাবে 12 দিন ব্যাপী মাহফিলর ইন্তেজাম দিবেন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।